ผู้ใดเห็นโทษ เห็นทุกข์ในการเกิดแล้วก็เร่งขวนขวายใส่ตัวเองเอา พวกเฮาเกิดมานี่ เป็นเบิดทุกอย่างมาบ่แฮงล่ะ บ่แม่นเป็นแต่คนตอนนี้ดอก เคยเป็นมนุษย์ต่างดาวมาเบิดคือกันล่ะ อยู่นี่ก็เลย เพราะว่าสิอยู่ในอุตรกุรุทวีป ปุพเพวิเทหทวีป อมรโคยานทวีป ชมพูทวีป สลับปรับเปลี่ยนกันไปเปลี่ยนกันมา เวียนว่ายตายเกิด ตามความคิดในชั่วขณะจิตสุดท้าย บางทีได้ยินได้ฟังเรื่องโลกของอุตรกุรุทวีป ว่ามีความสุขแบบนี้ แบบบ่เจ็บบ่ป่วยเด้ มีความสวยงามอยู่ตลอด อายุยืน ถึงเวลาตายก็ตายโลดจั่งซี้ มีความคิด เอ้ย กูอยากไปเกิดเด้ เสือกตายในขณะนั้นซ้ำ ไปอีหลีเด้ นั่นแหละ ในสมัยหนึ่ง คือพระพุทธเจ้าของเฮานั่น เกิดกับพระพุทธทีปังกร ก็คือเป็นสุเมธาดาบส แล้วก็สมเด็จแม่พิมพานี่ก็คือนางสุมิตรา จั่งซี้ หลังจากนั้นเขาเจ้าบำเพ็ญบารมีความดีมานำกันแล้ว ก็ไปเกิดแยกไผแยกมันอยู่ดอกทีแรกก็ดี แต่ว่าด้วยความปรารถนาร่วมกัน สัตว์ทีปังกร ก็หลังจากได้รับพุทธทำนายนะ เพิ่นก็บวชเป็นฤาษีอยู่คือเก่าเพิ่นนั่นแหละ แต่ว่าตายแล้วเพิ่นไปพรหมโลกเด้ ไปเกิดพรหมโลก ส่วนนางพิมพาก็ไปดุสิตจั่งซี้นะ หลังจากนั้นก็มาเกิดร่วมกันอีก เกิดกับพระพุทธเจ้าโกณฑัญญะ พระพุทธเจ้าโกณฑัญญะสัมมาสัมพุทธเจ้า บ่แม่นพระอัญญาโกณฑัญญะเด้ พระพุทธเจ้าโกณฑัญญะสัมมาสัมพุทธเจ้า พระพุทธเจ้าเฮาหลังจากเกิดในพรหมโลกมาแล้วก็มาเกิดเป็นพระเจ้าจักรพรรดิ ชื่อว่าวิชิตาวี จักรพรรดิ จักรพรรดิวิชิตาวี อายุก็ยืน แล้วก็ความสามารถในการครองโลกน่ะ สี่โลก จักว่าล่ะ นั่นแหละ พระนางพิมพาก็มาเกิดเป็นมเหสีของโลกมนุษย์ แล้วก็ในอุตรกุรุทวีปก็เอาผู้หญิงผู้หนึ่งมานำกัน เห็นบ่ มาเกิดร่วม มาจากอมรโคยานทวีปหนึ่ง มเหสีสอง อมรโคยานทวีป มเหสีสาม ปุพเพวิเทหทวีป มเหสีสี่ จั่งซี้นะ เอามาแต่ละโลก แต่ละโลก นอกนั้นก็เป็นจำนวนนับประมาณบ่ได้ หลายอยู่ นะ เมื่อเที่ยวในโลกมนุษย์ หมายถึงเพิ่นเที่ยวในโลกมนุษย์ ในระหว่างเคิ่งปี เคิ่งอายุของเพิ่น ในสมัยนั้นสิมีอายุ 80,000 ปี ใน 40,000 ปีนี่ ขี้คร้านเล่นยุ่งเที่ยวในโลกมนุษย์พอละนะฮะ ก็เลยไปเที่ยวตามอมรโคยานทวีป ปุพเพวิเทหทวีป แล้วก็นั่น นำมนุษย์ต่างโลกส่วนหนึ่ง ให้มาเที่ยวในโลกมนุษย์ชมพูทวีป เข้าใจบ่ แล้วก็ไปตั้งเมืองเป็นเมืองกุรุราชในสมัยนั้นนะ เอาอีกเมืองหนึ่งก็มาตั้งไว้ พาเขาเจ้ามาเป็นกลุ่มใหญ่เลยเด้ เป็นจำนวนหลาย เป็นจำนวนหลายแสน ในอมรก็หลายแสน อุตรก็หลายแสน ปุพเพก็หลายแสน แล้วก็ตั้งอยู่เป็นกลุ่มเป็นกลุ่ม ตั้งบ้านตั้งเมืองกันขึ้นนะ ก็เพื่อให้เขาเจ้าได้ ทีแรกก็นำมาอยู่ต่อหน้าพระพุทธเจ้าโกณฑัญญะนั่นแหละ หลังจากนั้นเพิ่นเกิดเบื่อหน่ายในโลกมนุษย์ เพิ่นก็เลยขึ้นไปครองสวรรค์ แบ่งกันคนละครึ่งกับพระอินทร์ แล้วก็อายุมันยืนติ มื้อหนึ่งอยู่หั่นมันก็เพลินไปแม่นบ่ มันเพลินไปเด้ซั่น บาดนี้พวกนี้ก็บ่มีผู้พากลับโลกเจ้าของแล้ว ก็เลยว่าขอให้หาบ้านหาเมืองให้ ก็เลยไปตั้งบ้านเมือง เรียกว่าล่ะ ไปตั้งบ้านเมืองสมัยนั้น เมืองกุรุราชมั่ง เมืองทางอันลิจฉวี หรือทางนั้น ก็ตั้งไปสามเมืองนั่นแหละ ก็เลยซึมซาบ ก็เลยอยู่จั่งซี้มาเลย นั่นแหละ พวกเฮาอาจสิมีหนึ่งอยู่ในหั่นก็ได้นะ เลยว่าพวกเฮาเนี่ยเกิดเวียนว่ายกันไปกันมาในโลกมนุษย์คือกัน ในโลกต่างดาว คนเข้าใจว่าต่างดาว เฮาเอิ้นว่าต่างโลก บ่แม่นต่างดาว เอิ้นว่าต่างโลกซะ ภาษาเฮา ภาษาโบราณนั่นว่า อุตรกุรุทวีปจั่งซี้นะ นั่นแหละ มาก็เป็นบ้านเป็นเมืองล่ะ แล้วก็เลย เมื่อเขามาอยู่โลกมนุษย์ ก็เลยเป็นอายุมนุษย์ ก็เลยเป็นผิวพรรณวรรณะมนุษย์เด้บัดนี้นะ จั่งว่าซึมซาบกระจัดกระจายกันอยู่จั่งซี้ จั่งว่าพวกเฮาน่ะเวียนว่ายตายเกิด เคยเกิดมาเป็นเบิด เป็นมาเบิดทุกอย่าง เกิดสวรรค์แต่ละชั้นแต่ละชั้นก็เป็นมาแล้ว แม่นพรหมโลกหรืออรูปพรหมหมู่นี้ เว้นไว้แต่สุทธาวาสห้าชั้น บ่ได้ไปเกิด แล้วก็เวียนว่ายตายเกิดอยู่จั่งซี้มาตลอด นั่นแหละ หลังจากพระพุทธเจ้าได้ปรินิพพานไปแล้ว พระเจ้าวิชิตาวีก็ลงมา แต่ว่าพวกนั้น พวกไอ้แต่ละเมืองแต่ละเมืองของแต่ละโลกหั้นนะ ที่ไปตั้งไว้แล้วนั่นนะ ก็มีความ เมื่อมาอยู่โลกมนุษย์ ก็คุ้นชินกับอาหารในโลกมนุษย์ ตัณหาของมนุษย์แบบเฮาหั้นนะ อากาศ ดิน น้ำ ไฟ ลมต่างๆ ก็บ่อยากกลับ ก็นั่นแหละ อีกอย่างหนึ่งก็คือ เขาเจ้าได้สั่งสมซึ่งคำสอนพระพุทธเจ้าไว้แล้ว เขาเจ้าเรียกว่าประเสริฐ ประเสริฐแล้วที่ได้มาอยู่ในโลกมนุษย์นี้ นั่นแหละ พระเจ้าวิชิตาวีเป็นผู้นำมาในสมัยนั้น เฮาก็ไล่เบิ่งแล้วมันสิบ่สี่อสงไขยพุ้นบ่ ซุมื้อนี้พวกเฮาก็มีเชื้อสายนั้นเหมือนกันนั่นแหละ มีคือกัน แต่ว่าโดยตัณหาของพวกเฮาบ่ฮู้จักจบจักสิ้น มีแต่ความหวัง มีแต่ความปรารถนา มีแต่ความอยากได้นั่นเป็นนี่ ก็เลยเป็นจั่งซี้แหละ จั่งว่าผู้ใดถ้าเห็นโทษต่างๆ ก็เล็งเอาเจ้าของเองนั่นแหละ แต่ส่วนมากพวกเฮานี่ตกนรกมากที่สุด เปรตมากที่สุด เดรัจฉานก็มากที่สุด เห็นบ่ล่ะ หลังจากพระพุทธเจ้าองค์นั้นไปแล้ว มาเกิดในสมัยของพระพุทธเจ้าสุมังคละ พระโพธิสัตว์ของเฮาคือพระพุทธโคดม เกิดเป็นพญานาคเด้ จักว่าล่ะ นั่นเห็นบ่ ก็ลงไปเป็นเดรัจฉานอยู่ จั่งซี้แหละ มันเวียนว่ายตายเกิดไป เป็นหยังคือเป็นเดรัจฉานนะ หลังจากเป็นพระเจ้าวิชิตาวี คือมหาจักรพรรดิแม่นบ่ พระเจ้าจักรพรรดิหลง อย่างคนนั้น นั่นแหละ เลยไปเกิดเป็นพญานาคบัดนี้ นั่นแหละคำว่าหลง หลงในทรัพย์สมบัติ หลงในยศถาบรรดาศักดิ์ หลงในหลายๆ หลงนั่นแหละ อะไรจั่งไปเกิดเป็นพญานาค เห็นบ่ นี่สับไปสับมา เปลี่ยนไปเปลี่ยนมาอยู่ บางประชาติเพิ่นเกิดเป็นหยังล่ะ คือเพิ่นก็เกิดเป็นวัตถุอย่างคือกันนั่นแหละ แต่ว่าถ้าสิพูดถึงว่า ครั้งเมื่อได้เริ่มต้นอธิษฐานบารมีว่าอยากเป็นพระพุทธเจ้าแล้ว ก็เกิดเป็นผู้ชายมาตลอดนะ แล้วก็เกิดเป็นสัตว์ที่ประเภทว่าน้อยที่สุดก็เพียงกะนกกระจิบ เขาเอิ้นนกกระจิบบ่ นกอันกีบกีบ ลงกินข้าวคนดีๆ นะ ปี๊บปี๊บมันนะ นั่นแหละ ใหญ่สุดสัตว์บกก็คือช้าง ถ้าเป็นปลาก็อยู่ในปลาหมอ ปลาเข็ง ใหญ่สุดก็คือปลาฉลาม บ่เป็นวาฬ แล้วก็เกิดเป็นผู้ชายตลอดนำ เรื่องเป็นสัตว์เดรัจฉาน เรื่องเป็นเปรต เรื่องเป็นนรกนี่เป็นแน่นอน เป็นคนทุกข์คนยาก คนร่ำคนรวย เจ้าฟ้ามหากษัตริย์จักรพรรดิ เวียนไปเวียนมาอยู่พอส่ำนี้เด้ นี่แหละ เพิ่นก็นำเรื่องราวของเพิ่นที่ว่าขนาดเพิ่น เพิ่นก็บ่เว้าว่าขนาดเพิ่นใหญ่เพียงนี้ อยากว่าล่ะ แต่เฮาเว้าเอาเองว่าขนาดเพิ่นเป็นใหญ่ขนาดนั้น มีความปรารถนาใหญ่ขนาดนั้น ยังเที่ยวเวียนว่ายตายเกิด ขึ้นสวรรค์ลงนรก ตอนนรกหลายกว่าอีก นรก แล้วก็เดรัจฉานเยอะ สิเป็นกษัตริย์แน่ก็บ่ปานใดนะ ถ้าไปสวรรค์จั่งซี้ปึ๊บ เขาเจ้าสิบ่อยู่ เนี่ย มีพิเศษอย่างหนึ่ง ถ้าไปสวรรค์พรหมโลก บ่ว่าสิสวรรค์หรือพรหมโลก เขาเจ้าสิอธิษฐานจิตตัวเองลงมาเกิด เขาเจ้าสิบ่ค่อยอยู่สุขสบาย นี่คือความเสียสละ แต่ว่าถ้าตกนรกก็ตกจนว่ามันเบิดอายุของมัน เปรตก็จนเบิดอายุของเปรต เดรัจฉานก็จนเบิดอายุของเดรัจฉาน บ่อาจสามารถที่สิใช้บุญญาฤทธิ์อันนั้น อธิษฐานตัวเองลงมาเกิดเหมือนเป็นเทวดากับพรหมหั้นนะ เป็นพรหมนี่ขึ้นอยู่แป๊บหนึ่ง รีบอธิษฐานลงมาซอยคน ซอยแนะนำ และบางทีก็ตั้งใจเพื่อสิเป็นสัตว์เด้ ตั้งใจเพื่อสิเป็นพญานาค ตั้งใจเพื่อสิเป็นนก นกพิราบ นกกระจิบ ตั้งใจที่สิเป็นหมาจิ้งจอก ตั้งใจที่สิเป็นหมู ตั้งใจสิเป็นกวาง ตั้งใจเพื่อสิเป็น มีแต่ความตั้งใจ นั่นคือความเสียสละของพระองค์ และตั้งใจเพื่อสิเป็นคนทุกข์ก็มี นี่ครับว่า เอาเจ้าของอยู่ดุสิตแท้ๆ นี่เป็นหยังจั่งเอาอธิษฐานตัวเองออกมาเป็นลักษณะมาเกิดเป็นคนทุกข์เนาะ นะ เพื่อสิดึงเก็บคนบางอย่าง ส่วนบารมีหลังจากได้รับพุทธทำนายแล้ว สี่อสงไขยเต็มปุ๊บ อันที่เหลือแสนกัปนี่ หมายความว่าเก็บเศษเด้ จักบ่นะ เศษตกค้างที่เหลือ หมายถึงคนที่เคยเฮ็ดนำ เล็กๆ น้อยๆ ขอรอขอแหล่ก็ว่าไป เท่านี้เก็บเศษ คือตาสินก็เป็นเศษ เก็บเศษเด้นี่ เก็บเศษ เก็บเดน มันก็แสนกัปสุดท้ายเนาะ บ่มีหยังเฮ็ดก็หาเก็บเศษเล่นไปหั่นแหละนะ จั่งซั้นก็เก็บเศษมันเด้ เก็บเศษประคอง หรือส่งเสริมศาสนาพระพุทธเจ้าองค์เก่า คือสมมุติว่ามีเพิ่นมาส่งเสริม เพื่อสิเก็บ หรืออีกอย่างหนึ่งก็ว่า พระพุทธเจ้าองค์นั้น หรือเป็นลูกศิษย์ลูกหาของแต่ละองค์ แต่ละองค์ ฝากคุณแหน่เด้อ เก็บตกให้ผมนำแหน่ จั่งซี้ก็มี จักบ่ล่ะ เอิ้นว่าเก็บตก หรือเก็บเศษ พวกที่ตกค้างที่เหลือ เพื่อที่ส่งต่อ บางคนก็ได้รับพุทธทำนายไปแล้ว กับพระพุทธเจ้าองค์ศรีอริยเมตไตร พระนารทะ พระธรรมราชา แต่ละองค์ขึ้นไป ขึ้นไปนะ คือเก็บเศษ หรือส่งเสริมบอกทาง เพื่อให้เข้ามาสู่สัมมาทิฏฐิ เพื่อให้ไปหากัน จั่งซี้ละ เว้ายากอยู่ อธิบายยากอยู่ ยามมื้อนี้ นั่นแหละ จั่งว่า นี่คือคุณของพระพุทธเจ้า คุณของเพิ่น ที่ว่าเพิ่นเป็นหยังคือเสียสละคักแท้ ถ้าอยู่สวรรค์คือบ่อยู่สวรรค์คักๆ ให้มันเต็มที่ของมันโลด จั่งมาเกิดใหม่ นี่ไปอยู่หยังดำมือ ตาสินดำมือหนึ่งเด้ แต่ว่ามื้อเพิ่นมันเท่าใดปีเฮาติ แต่อายุมันหลายเด้ สมมุติว่าไปพรหมโลกชั้นใดชั้นหนึ่ง ไปอยู่ชั้นสาม สามกัป สี่กัปจั่งซี้ แต่ว่าไปอยู่เป็นกัปดอก ไปอยู่ชั่วขณะหนึ่ง มันนานเกินไป เพิ่นระลึกเบิ่งอายุมันนาน เพิ่นไปอยู่ในชั่วแค่อึดใจเดียว ในอึดใจเดียวนี่อาจสิ 1,000 ปีก็ได้ จักว่าหายใจเข้าครั้งเดียวนี่ 1,000 ปี ของเพิ่นแล้ว มันก็เล็งแลเบิ่งพวกเวไนยสัตว์ทั้งหลาย สมควรสิสงเคราะห์ให้อนุเคราะห์กับพวกใดกลุ่มใดสิ กับเคยทำบุญทำกรรมอิหยังกับเฮามาน้อ โอ้ย พุ้น ไปเกิดเป็นปลาช่อน เลี้ยงลูกหยาบๆ อยู่พุ้น ก็มาเกิดพวกนี้ ก็เพื่อสิมาดึงเอาพวกลูกปลาช่อนนี่ เห็นบ่ล่ะ จั่งซั้นแหล้ว เคยได้ คนที่บ่ได้ศึกษาบ่จักดอก เนาะ คาถาอันเรียกฝนที่ว่าปลาค่อนั่น เพิ่นใช้สัจจะเด้ บ่แม่นเพิ่นมีคาถาหยังเด้ จักก็ล่ะ ปลาช่อน คาถาปลาช่อน เรียกฝน คนเป็นบ้าเอาแมวมาหดน้ำอยู่ซั่น จนว่ามันไข้ ปลาช่อน เกิดเป็นปลาดุกก็มีแม่นบ่ล่ะ เกิดเป็นปลาดุก นางพิมพาลาวพลาดซื่อๆ ดอก ถ้าลาวบ่ไปหาอิจฉาเขาแน่นั่นก็บ่ได้เป็นดอก แต่ไปพลาดเป็นปลาดุก เลยเกิดเป็นปลาดุกก็ต้องไปนำกัน ปานนั้นก็ยังใส่ผัวไปกิน ไปเอาหญ้าแพรกมา ก็ยังถืกเขาสักหางอยู่ จอมสักหาง และความเสียสละของเพิ่น นางพิมพาพลาด นี่ก็อีกอย่างหนึ่ง เกิดเป็นหมาจิ้งจอก เกิดเป็นกา เคยได้ยินบ่ คันเป็นกา เกิดเป็นกา ในห้าโตนั่นแหละ ที่ว่ามานั่นแหละ ที่มีภูลังกา ที่มีนั่นอันนี้นะ จักว่าล่ะ นั่นแหละ เกิดเป็นโจรก็เป็นเด้ บ่แม่นเด้ว่าบ่เป็น จักว่าล่ะ เป็นโจรเพิ่นก็เป็นคือกันเด้ หั้งเป็นโจรปล้นคน คนรวยโกงมาแจกคนจน โจรอยู่หั้งเป็นโจรดี เป็นสิงโตในสมัยพุทธเจ้า ยังลืมชื่อแล้วนี่ เกิดเป็นสิงโตก็มี หลายอันหลายอย่างที่พวกเฮาอาจสิบ่สำนึกสำเนียกถึงคุณของเพิ่นนะ แท้ที่จริงแม่นเพิ่นสิฟังธรรมพุทธเจ้าทีปังกรทีเดียวก็บรรลุอรหันต์เลยเด้ นั่นแหละ คนที่ปรารถนาเป็นพระพุทธเจ้าต้องพร้อมด้วยสัมมาสมุฏฐานแปด ได้เกิดเป็นมนุษย์ แล้วก็ตนเพศบุรุษเพศเต็ม แม่นบ่ล่ะ จั่งซั้นล่ะ แล้วก็มีอธิษฐานไว้ หมายถึงได้อธิษฐานตั้งสัจจะบารมีเอาไว้ในการก่อน ตั้งแต่สมมุติว่าทานคือทานบารมี แล้วก็มาอุปบารมี แล้วก็เหตุพร้อมด้วย พร้อมที่จะบรรลุธรรมในขณะที่อยู่ต่อหน้าต่อตาพระพุทธเจ้า นี่อันหนึ่ง แม่นบ่ล่ะ จั่งซั้นแล้ว ว่าสั่งสมบุญไว้ในการก่อน สัมมาสมุฏฐานแปดอย่าง แค่เพิ่นน้อมเข้าเพื่อสิฟังธรรม ความเกิดเป็นทุกข์คำเดียวนี่ก็บรรลุได้แล้ว แต่ว่าเขาเจ้ามันล้นแล้วนะ นั่นแล้ว มันเป็นหยังจะมาทรมานตนเอง ตั้งแต่เริ่มพระทีปังกรมา นี่ ที่เพิ่น ตอนเพิ่นเกิดเป็นสุเมธดาบส เพิ่นก็อยู่เลี้ยงแม่เพิ่นซะก่อนเด้ พ่อตายก่อนแล้ว แม่ตายทีหลัง หลังจากนั้นสมบัติ 80 โกฏิ กับพวกข้าทาสบริวาร แบก แจกสมบัติ 80 โกฏิกับข้าทาสบริวารให้เบิด คือให้ความเป็นไท ให้อิสระนั่นแหละ เมื่อได้รับความอิสระแล้วเพิ่นก็ไปบวช บวชเป็นฤาษีนะ แล้วก็ได้บรรพชาพร้อม ก็อยู่ในสัมมาสมุฏฐาน คำว่าบรรพชานี่บ่แม่นว่าต้องบวชพระอย่างเดียวเด้ บวชศีลแปดฤาษีนี่ก็ได้ แล้วก็พร้อมที่จะบรรลุธรรม บวชอยู่ต่อหน้าพระพุทธเจ้า เห็นบ่ เป็นผู้ชายเต็ม สินะ บาดนั้น พระพุทธเจ้าที่ ตอนพระพุทธเจ้าทีปังกรนั้นตรัสรู้นั้น เพิ่นฮู้อยู่บ่ บ่ฮู้ เพราะว่าเพิ่นเข้าสมาบัติ เข้าสมาบัติแปด นั่นแหละ เพิ่นอยู่ในอรูปฌานน่ะ อันใดอันหนึ่ง มันปิดเบิดเด้ เข้าใจบ่ มันดับ มันสิดับหมดเลย เงียบ บ่รู้เรื่องเลยว่าพุทธเจ้าตรัสรู้นะ ตามธรรมดาแล้ว พระพุทธเจ้าตรัสรู้นี่ แผ่นดินก็สะเทือน ท้องฟ้าก็สลั่นหวั่นไหวเด้ ฉัพพรรณรังสีก็พ่งออก มีเหตุเกิดขึ้นตั้งหลายอันหลายอย่าง อยากว่าล่ะ แต่ช่วงนั้นเพิ่นเข้าสมาบัตินั่นแหละ เงียบ บ่รู้เรื่องหยังเลยนะ ในมื้อหนึ่งก็เลยปรารถนา อยากได้เกลือดอก เอาไปกินกับหมากส้มม่อมั้ง ก็เลยลงมา เห็นหมู่ประชาชนชาวเมืองรามนคร พากันถาก เรียกว่าเฮ็ดถนนต้อนรับพระพุทธเจ้ากับสาวกแสนองค์นี่แหละ ประมาณนั้น เหาะมา ก็เลยถามเขาว่า พวกเจ้าพากันเฮ็ดหยัง เอ้า ท่านบ่รู้บ่ ว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว เท่านั้นแหละ ขนาดเหาะลอยอยู่ก็ยังขนลุกขนพองสยองเกล้า ปีติห่าเกิด น้ำหูน้ำตาไหล หวั่นไหวอย่างใหญ่ แล้วก็คำว่าพุทโธ พุทโธนี่ดังขึ้นในใจเลย เห็นบ่ พุทโธ พุทโธก็มีมาแต่พุ้นแหละ คำว่าพุทโธ พุทโธ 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 รัวเลย ก็เลยว่าอยากเฮ็ดทางนำเขา แต่ว่าด้วยเฮาเป็นผู้มีฤทธิ์มีเดชนี่ สามารถอธิษฐานให้เสร็จภายในพริบตาได้ แต่ว่าอย่ากระนั้นเลยนะ เฮาต้องใช้ความเพียรโดยกำลังของเฮาเองเถอะ ก็เลยลงไป ขอมาจกนำเขา จอบนะ ว่าขอโอกาส เว้นให้หม่องนี้ให้ผู้ข้าเฮ็ดนำแน่ เลยเฮ็ดไป เฮ็ดไปเรื่อย ภาวนาพุทโธ พุทโธ พุทโธในใจไปพร้อมเด้ เฮ็ดไป เฮ็ดไป พอดีพุทธเจ้ามาแล้ว เหลืออยู่ระหว่างช่วง ชั่วแค่ลำตัว ตัวเพิ่นเอง มันบ่แล้วที่หม่องหั้น พอดีมีขี้ตมเอาเหยาะอยู่ มีขี้ตม ก็เลยนอนเมบ เมบลง แล้วก็นิมนต์ให้พุทธเจ้าและพระสาวกเดินเหยียบตัวเพิ่นเองไป อย่าให้เท้าพระศาสดาตลอดทั้งพระสาวกทั้งหลายได้เปื้อนโคลนเลย จงเหยียบข้ามกายแห่งข้าพเจ้าไปเถิดเจ้าข้า เหยียบไป ข้ามไปจนเบิด พระพุทธเจ้าองค์นั้นเหยียบอยู่ในระหว่างหลังนั่นแหละ ระหว่างไหล่ ก็เลยทำนายว่ามีเหตุอันใดกันหนอนะ ทำนาย โอ้ สุเมธาดาบสผู้นี้ ต่อไป ในอีก 4 อสงไขยแสนมหากัป สุเมธาดาบสสิได้บรรลุสัมมาสัมโพธิญาณ สำเร็จซึ่งสัพพัญญุตญาณ จากนี้มารดาชื่อ บิดาชื่อ สาวกซ้ายขวา สาวกหนึ่งชื่ออุปติสสะโกริตะ สาวกผู้อุปัฏฐากชื่ออานันทะ ไล่ไป เจ้าคู่บารมีชื่อ นั่นแหละ ไล่ไป นางพิมพานั่นแหละ มีลูกชื่อราหุล ก็ว่าไป เกิดเมืองนั้นเมืองนี้ สิบำเพ็ญเพียรอยู่เท่านั้นเท่านี้ปี จึงจะสำเร็จไป มันก็ว่าไป แท้ที่จริงแต่เพิ่นแค่น้อมไปฟังธรรมหน่อยๆ เพิ่นก็บรรลุเด้ แต่บ่เป็นหยัง เพิ่นคือจั่งมาอยู่ยาวแท้เนาะ ก็เพื่อพวกเฮานี่แหละ นี่พวกเฮาอยู่ในสมัยของเพิ่นแล้วเด้นี่ พวกเฮาก็ต้องเคยเกิดนำเพิ่นล่ะ จักบ่นี่ แต่ว่าเคยเกิดแน่นอนอยู่แล้ว เคยเกิดแน่นอนอยู่แล้ว พวกเฮาเลยมาพบเพิ่นอีกเทื่อหนึ่ง นี่ เคยเกิดอยู่แล้ว ในสมัยนั้นพวกเฮาก็สิอยู่ในเมืองรามนครเหมือนกัน จักว่าล่ะ สิเป็น พระกษัตริย์องค์นั้นชื่อว่าเอกราช พระเจ้าเอกราชอยู่ในหั้น จักว่า นั่นแหละ ก็ทำทาน พาทำทานนั่น 7 มื้อคือกัน ภิกษุสงฆ์นั่น 200,000 200,000 นั่นแหละ บางองค์ก็บรรลุไปกับแต่ละองค์ไปแล้ว จักว่า นับแล้วก็ 24 พระองค์หมดแล้ว องค์ที่ 25 คือพระโคดมเฮานี่ นั่นล่ะ ส่งต่อ เรียกว่าส่งต่อกัน สมมุติว่าพวกเฮาเกิดอยู่ในหั้น เฮาก็ มันสิเต็มแล้วล่ะ ใกล้นะ หลังจากนั้นต่อมา ต่อมาก็จั่งมาสู่สมัยพระพุทธเจ้าปทุมุตระนะ เพิ่นก็จั่งทำนายให้จั่งซี้นะ แต่ว่าได้คำว่าทำนายให้ก็ทำนายมาทุกองค์ ทุกองค์ ทุกองค์ ว่าแต่เกิดพ้อพุทธเจ้า จักบ่ล่ะ ว่าแต่เกิดได้ เฮาได้พบพ้อพระพุทธเจ้า พุทธเจ้าทำนายให้เบิด ทุกองค์ ทุกองค์นั่นแหละ ไล่มาบ่ว่าตั้งแต่พระทีปังกร นี่ พระทีปังกร สุนังกร โกณฑัญญะ สุมังคละ พระเรวตะ ก็ไล่ไป จนมาฮอดพระโคตมะ นั่นแหละ วิปัสสี สิกขี เวสสภู กกุสันโธ โกนาคมนัสสะ กัสสโป โคตโม นี่ ถืกทำนายมาเบิดนั่นแหละ ย้ำมาเรื่อย นั่นแหละ ว่าเว้าให้ฟังว่าเป็นหยังเพิ่นคือบ่เข้านิพพาน นั่นแหละ เพิ่นส่งต่อ ส่งต่อรับช่วง ส่วนมากก็คือว่า ถ้าเพิ่นเขาเจ้ามาเกิดในศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่ง เขาเจ้าจะทำให้ศาสนาของพระศาสดาองค์นั้นเจริญรุ่งเรืองขึ้น ด้วยพุทธวจนะคำสอนต่างๆ เผยแผ่ออก ส่งเสริมและเตือนหมู่มนุษย์ทั้งหลายนำ ก็ให้บำเพ็ญทางนี้เด้อ ให้เข้าทางนี้เด้อ พร้อมกับการเก็บตก รู้จักบ่ ตาสิน เจ้าบ่แม่นตัวจริงเด้ เจ้ามันเป็นเศษ เป็นเศษ เป็นเดน รู้จักบ่ เก็บตก เก็บเศษ อุ้ย เป็นตาน้อยใจคักเนาะ เฮ็ดนำขนาดนี้ยังว่าเก็บเศษอยู่เนาะ ตาสิน เศษซั่วๆ ทำไม หนักกว่าเก่าอีก นั่นแหละ อีกกลุ่มหนึ่งเขาพูนอยู่พรหมโลกพู้น นับบ่ได้เด้ เป็นอสงไขยมนุษย์ จักบ่ สิพาเฮ็ดมาทั้งเบิดในอสงไขยมนุษย์ แปลว่ามนุษย์ทั้งหลายนับประมาณไม่ได้ เลยเอิ้นว่าอสงไขยมนุษย์ อสงไขยกัปก็อย่างหนึ่ง อสงไขยแห่งกาลเวลาเอิ้นว่าอสงไขย อสงไขยกัปก็อย่างหนึ่ง อสงไขยมนุษย์ก็อย่างหนึ่งเด้ อสงไขยมนุษย์แปลว่ามนุษย์นับไม่ได้ อสงไขยเทวากับเทวดาทั้งหลายนับไม่ได้เหมือนกัน นั่นแหละ มันเก็บเศษ โอ้ย ตาน้อยใจแท้ เก็บเศษ นะ ตาจุ้ย เจ้าน้อยใจบ่ เก็บเศษ เก็บเดน ของถิ่ม ของเหลือ ของพวกนี้ อย่าสำทน อย่าสำคัญตนว่าเป็นคนสำคัญ ไผก็ดี นะ ผู้ใดสำคัญตน นั่นแหละ มันพากันเกิดนำความสำคัญตนนั่นแหละ จั่งซั้น อันนี้พวกเฮา ถ้าฟังแล้วก็ถ้าน้อมเข้ามาใส่เจ้าของจริงๆ มันสลดสังเวชตัวเอง เข้าใจบ่ล่ะ กูก็เกิดมากับพระพุทธเจ้า แทบสิทุกองค์ กูเป็นหยัง กูคือยังมาค้างอยู่นี่ จักว่าล่ะ ชาตินี้กูสิบ่ได้บ่ กูสิบ่ตั้งใจบ่ เห็นบ่ซั่น บุคคลก็หลุดพ้น เพราะว่าความเพียรก็เพียรเอาเจ้าของตั๊วเนาะ นี่ถ้าสิไล่มาแล้วนี่ เอาผู้เดียวนี่ ได้บวชนี่ เว้าเอาเคิ่งหน่อยๆ หนึ่งเด้นี่ เอาติดต่อกันเด้นี่ 3,584,392 พระพุทธเจ้า บวชเป็นเอหิภิกขุ ผ้าบาตรลอยมาจากนภาอากาศทั้งเบิด ผมเดือนหนวดมันก็โกนสั้นลงเอาเอง ห่มผ้าขาวพรึบนี่ ปานว่าภิกษุผู้มีพรรษาตั้ง 60 พุ้นเด้ มันยังมานั่งเว้าอยู่นี่ เป็นตาสูนคือหยังนี่ นั่นแหละ ก่อนหน้านั้นมีบ่ มีเท่าใดโกฏิ แถมซ้ำบ่แม่นคัน 3,500,000 โกฏิ พระพุทธเจ้าสิเกิดนำเพิ่น แต่ว่าบ่ได้บวช เป็นเอหิภิกขุซื่อๆ เลยบ่เว้ามา 708,000,000 โกฏิ 814,000 โกฏิ โกฏิเด้ รู้จักโกฏิบ่เดี๋ยวนี้ โกฏิหนึ่งมีเท่าใด 10 ล้านแม่นบ่ คิดเบิ่งเอา มันขนาดนั้นเด้เดี๋ยวนี้ มันเป็นตาไห้ มันเป็นตาสูน ตาเหลือใจคือหยังเด้ นั่นแหละ ถ้าจะเริ่มนับหนึ่งมาแต่พระโมลีมิ่งรัตนโมลีสัมมาสัมพุทธเจ้า เฮานับหนึ่งมาจากพุ้น พอได้ยินว่าพุทธเจ้าได้เกิดขึ้นแล้วก็ ถิ่มบ้านถิ่มเมือง ถิ่มลูกถิ่มเมีย ถิ่มแม่งเบิดนั่นแหละ ย่างตีนเปล่าต่างหากเด้ ถือผ้าขันอันหนึ่ง แล้วเดินทางเป็นระยะเวลา 80 โยชน์ ย่างตีนเปล่า ล้มลุกคลุกคลาน ย่างบ่ไหวก็คลานเอา คลานบ่ไหวก็บืบเอา แต่ก็มาถึง จักบ่ฮู้ว่าอิหยังเฮ็ดให้ถึง มาก็ทำความเคารพนอบน้อมพระพุทธเจ้า ทำเคารพนอบน้อมพระพุทธเจ้า ก็นะมัตถุพุทธานัง นอบน้อมมาแต่พุ้นแล้ว มันบ่แม่นหากะมีเด้ บ่แม่นว่าแต่หากะมีนำนกยูงทองเด้ แล้วนกยูงทองก่อนนั้นเอามาจากไส แต่สิพูดถึงพระพุทธโคดมเฮาแม่นบ่ แล้วนกยูงทองนี่ก็คือพระพุทธเจ้าโคดมเฮานี่นะ แล้วนกยูงทองมาจากไส เนี่ย มันก็ต้องสืบต่อกันมาแบบนั้น นั่นแหละ มาถึงก็เอาผ้าขันตัดคอเจ้าของนี่แหล้ว บ่มีแนวบุญอันใดสิบูชาพระพุทธเจ้า ที่เหนือกับชีวิตแห่งตน ตั้งไว้ต่อหน้าต่อตา จักว่าล่ะ ทรงฌานเจริญฌาน เขาตัดแล้วก็ทรงฌานเจริญ ไปเกิดพรหมโลก เนี่ยก็ล่ะ หลังจากนั้นก็ไหลมาเรื่อยจนเท่าเดี๋ยวนี้ นั่นแหละ เสียสละนี่จักว่าล่ะ พระพุทธเจ้าโคดมเฮาน่ะ เห็นบ่ล่ะ เสียสละ แทนที่สิฟังธรรมบวชมื้อนั้นก็ได้ บ่ ฟังธรรมแล้วบรรลุอรหันต์เลย ก็บวชเป็นภิกษุนวกะ แต่ว่าเป็นอรหันต์เลยก็ได้เด้ แต่เพิ่นเป็นหยังคืออยู่มาถึง 4 อสงไขยแสนมหากัปเนาะ เพิ่นว่า 4 อสงไขยกำไรว่าซั่น กำไรแสนมหากัปว่าซั่น โอ้ย ฮูขี้ ทุกข์คักปานนี้ บ่จักได้จักเม็ด อันกำไรนี่ แม่นบ่ มีไผกล้าเว้าเด้ ฮูขี้คือแล้ว กำไรอีหยังแบบนี้ กำไรทุกข์ หวังกำไรสุข มันบ่แม่นนะ มันเหลือใจ เรียกว่าล่ะ เหลือใจอีหลีเด้ นั่นแหละ มันจะเป็นแต่ยามใด ธรรมดาบ่ ที่เว้า พุทธเจ้าทุกพระองค์เพิ่นก็แสดงยมกะปาฏิหาริย์ คำว่ายมกะปาฏิหาริย์ก็บ่แม่นแค่แสดงเทื่อเดียว แค่เสด็จที่ดาวดึงส์ ลงจากดาวดึงส์เด้ เพิ่นสิปราบทิฏฐิของพระญาติของเพิ่น นั่นก็ยมกะปาฏิหาริย์อันหนึ่ง แต่ว่าบ่ได้ถูกนำมาเว้าถึง เห็นบ่ล่ะ บ่ค่อยมีไผเว้าถึงเรื่องจั่งซี้ ก็เพิ่นเฮ็ด รัตนจงกรมแก้ว แล้วเขี่ยขี้ดินใส่หัวพยาธิของเพิ่นเองนะ แล้วก็ล่ะ มันก็หนึ่ง ท่อน้ำท่อไฟออกจากเล็บตีนเล็บมือ ออกคู่กัน น้ำกับไฟออกคู่กัน น้ำกับไฟมันปนกันบ่ได้เด้ แต่ว่าพระพุทธเจ้าเฮาเฮ็ดได้ เห็นไหม บัดนี้เฮาเว้าตัดเอาเฉพาะมื้อออกพรรษา มื้อออกพรรษาเพิ่นแสดงยมกปาฏิหาริย์ ก่อนสิขึ้นก็ยมกปาฏิหาริย์ อยากว่าล่ะ แต่ว่าตอนลงมานี่คือแสดงเปิดสามโลกธาตุให้เห็นกัน เทโวโรหณะอันนี้ นั่นแหละ พุทธเจ้าเสด็จลงจากดาวดึงส์ พระอินทร์ก็ดลบันดาล วิมานแก้ว วิมานทอง วิมานเงิน หมู่เทพเทวดาทั้งหลายก็ดีดสีตีเป่า ร้องรำทำเพลงเป็นเครื่องถวายเด้ นั่นแหละ ผู้ใดว่าพระพุทธเจ้าบ่ฟัง หูมีหน้าที่ฟังอยู่เด้ล่ะเนาะ ฟังบ่ซั่นบัดนี้ นั่นแหล้ว พุ้น ตั้งแต่เริ่มจุติพุ้น หน้าต่างเปิดเอง น้ำทะเลมาคลื่นแฮงๆ มันก็ยุบลงแล้ว เครื่องดนตรีทั้งหลายแหล่ดังขึ้นเอาเอง เป็นท่วงท่องทำนองอันน่าไพเราะเพราะพริ้งพุ้นน่ะ พุ้น เอาตั้งแต่มื้อจุติสู่ครรภ์พระมารดา จุติ ตายแล้วก็เคลื่อนมาสู่พระครรภ์ เอิ้นว่าปฏิสนธิ นั่นแหละ มื้อเพิ่นเสด็จลงจากดาวดึงส์ก็ โอ้ย เห็นบ่เขาวาดรูปอันดีดพิณไว้อยู่ ดีดพิณดีดซอ สมัยนั้นสงสัยบ่มีกีตาร์เนาะ ตาสิน ว่าซั่นใส่ริทึมยังไงอยู่แล้ว แนวแนวแนวอยู่แล้ว ถ้ามีก็สิเอาอยู่เด้คือเนาะ โอ้ นั่นแหละ พวกฟ้อนรำลงมาเด้นะ เพิ่นก็อธิษฐาน พุทธาธิษฐาน ให้เปิดโลกทั้งสามให้เห็นกัน มนุษย์เห็นเทวดาและหมู่พรหมทั้งหลาย มนุษย์ก็เห็นสัตว์นรกและเปรตทั้งหลายเหมือนกัน เปรตก็เห็นมนุษย์ ก็เห็นเทวดาเหมือนกัน ในระยะ 10,000 โลกธาตุ บ่ว่าสิโลกอื่นๆ ก็คือกันเด้ สามารถมองเห็นมนุษย์ มองเห็นนรก มองเห็นสวรรค์ สวรรค์ พวกอยู่เทิงสวรรค์ พรหมโลกหมู่นี่ล่ะ อันเดียวกัน เอิ้นว่าสวรรค์รวมกันซะ ก็เห็นมนุษย์ ก็เห็นนี่ ก็เห็นสัตว์อื่นอีกเหมือนกัน เพราะพวกนั้นเขาสิตาไกลกว่า ในระยะ 10,000 โลกธาตุนะ อันนี้ ผู้ใดสิบ่เหลียวเห็นพระพุทธเจ้าเลย บ่มี แล้วคนที่สิบ่ปรารถนาเป็นพระพุทธเจ้าบ่มีเลย แม้กระทั่งที่สุดแห่งมดแดง เบิ่งเอา ปรารถนานี่ คิดว่ากูอยากเป็นเด้ซื่อๆ เด้ บ่แม่นว่าได้เลยเด้ อยากบ่ล่ะ กูอยากเป็นพระพุทธเจ้าเด้ กูอยากเป็นพระพุทธเจ้าเด้ คือเอาแต่ยอดมัน อยากบ่ แต่ว่าบ่ฮู้จักต้นเหตุ อยากเอายอดมันเลย อยากเอายอด อยากเป็นพุทธเจ้าเลย มันรู้สึกว่าฉัพพรรณรังสีก็สว่างไสว ตอนนั้นเพิ่นเฮ็ดฉัพพรรณรังสีของเพิ่นไปแสนโกฏิโลกธาตุนะ แต่ว่าที่มองเห็นโดยชัดเจน 10,000 โลกธาตุ มองเห็นชัดเจน สัตว์ทั้งหลายที่จะไม่ปรารถนาเป็นพระพุทธเจ้าไม่มีเลยแม้กระทั่งมดแดงนั่นนะ นั่นแหละ คำว่าปรารถนาก็บ่แม่นว่าสำเร็จเด้ เหตุแห่งความสมปรารถนามันก็อีกอย่างหนึ่ง แม่นบ่ล่ะ เหตุมันก็ยังเว้าเลยเด้ ในสัมมาสมุฏฐานแปด จึงจะปรารถนาแห่งความสำเร็จได้นะ หนึ่ง อยู่ในเพศบรรพชา เพิ่นก็บรรพชาตัวซั่น สอง เกิดเป็นผู้ชายเต็มตัว ก็เป็นผู้ชายตัวซั่น แม่นบ่ล่ะ นั่นแหละ สาม ได้พบพระพุทธเจ้า บ่ สี่ พร้อมที่สิบรรลุธรรมเป็นอรหันต์ในขณะนั้น นั่น จั่งซั้นแล้วนะ กับบุญที่สั่งสมไว้ จั่งซั้น แต่ก็มีอีกอันหนึ่ง คู่บารมีก็ต้องได้พร้อมกันชาตินั้น จักว่า หมายถึงว่ามีผู้อธิษฐานคู่เข้าไป ที่จริงมันหลายกว่านั้นเด้ หากไปเว้าเอาแต่นางสุมิตา นับประมาณบ่ได้คือกันพวกนั้น และเฮาก็เลยมาคิดถึงบุญคุณของเพิ่น เอ้า เป็นหยังคือบ่ฟังเอาเที่ยวนั้น คือบ่ไปโลด มาอดเอาอีหยังแท้ กับขี้กระเทอะน้ำลายอันนี้ว่า พวกขี้ทูดกุดถังนี่เนาะ คือพวกเฮานี่แหละ ขี้ทูดกุดถัง เรียกว่า มาอดเอาหยังกับคนเลวๆ คือพวกเฮานะเนาะ บ่ได้ว่าดีเด้ ถ้าดีบ่มาเกิดเด้ สิบอกให้ มีแต่สารเลวกันแหละอยู่นี่ สารเลวเบิดเด้อ อย่าคิดว่าเจ้าของดีเด้อ ไผก็เลย สารเลวเบิด คิดเบิ่งความชั่วเจ้าของแหน่ พวกผู้ชายก็กินก้อยกินกุ้ง กินหอยดิบปูดิบ คือเฮานี่แหละเป็นตัวอย่าง ตำบักหุ่งเผ็ดๆ ซดแม่งเลย เนาะ อีปูน้อย อยากว่า มันเป็นๆ นี่เด้ พอดีหย่ำควบๆ แกะอันดองมันออก แต่ไอ้งอมๆ อยู่นั่นน่ะ ปลาซิวก็เต้นโด่งๆ กุ้งก็เต้นโด่งๆ คนใส่กันซดกิน สารเลวว่าซั่น บ่คิดบ่ว่าเขาสิเจ็บแหม เนาะ บัดเจ้าของหั่นนะ ไปถืกอิหยังเลินหน่อยๆ เอา เขาคือสิตายนี่ สารเลวบ่ล่ะ เห็นแก่ตัวเนาะ ฆ่าปูฆ่าปลาพวกผู้หญิงบาดเดียว โหดเหี้ยมคือหยังนี่เนาะ มาฮอดสันมีดบ่ หรือทางเปมันก็โปะใส่ หางแต่มันหลุดโป่ง สูนให้มันพร้อม โอ้ย แหมงก็ปัวน้ำตีไปเลยเด้ ว่าธรรมดาเด้ แน่ บ่ได้ย้านมันเจ็บบ่เดี๋ยวนี้ บ่คิดพ้อเด้แนวจังซั่น แม่นบ่ล่ะ ตะกี้อีปูกี้หอยก็ถิ่มใส่ไฟโลด บ่คิดบ่ว่ามันสิเจ็บสิปวดสิฮ้อนเนาะ ถิ่มใส่ไฟน่ะ มันไต่ออกมาก็เคลียร์ใส่ ไต่มาก็เคลียร์ สูนซ้ำ เอาเคาะมันใส่อีก ธรรมดาเด้ อีปูเลย หอยมื้อนี้ หอยไข่แหนมบ่มีตีน มันก็ฟดอ้อๆ ขึ้นโลดเด้ ปากเงิ้งขึ้น พอดีกินกึ่งสุกกึ่งดิบได้แซ่บเข้าว่าเด้ เว้ย พวกผีปอบ แม่นบ่ล่ะ อีหลีนี่แหล้ว เป็นผีปอบเป็นตัวมากินดิบกินสุกว่าซั่นนะ กินก้อยกินหยังไปบาดนี้เนาะ จั่งซั้นแหล้ว เฮาไปม้างไปพังเฮือนเขา คือมดแดงมันออกไข่ออกลูกเนาะ ไปแหย่เอาเด้บาดนี้ แม่นบ่ล่ะบาดนี้ ถ้ามันกัดเจ้าของสูนขึ้น ทั้งด่ามัน ทั้งจ่มให้มัน บาดนี้ก็เอาแป้งไปสิดๆๆๆ ก็ซาวขึ้น ฟ้าวหนี ธรรมดาบ่ โอ้ย นั่นแหละ คิดพ้อว่าความเลวเจ้าของไผก็ดี พวกซ่อนฮวกว่ะ พวกผู้หญิง หังหนักคัก ไต่หัวกบตัวใหญ่ๆ หางใสๆ นั่นเนาะ หังคัก โอ้ย ดีใจมันขยันว่าซั่น อันใดบ่มีสิทธิ์เปะถิ่ม อยากว่านี่ซ่อนเอาซั่นน่ะ สิทธิ์ถิ่ม สิทธิ์ถิ่ม อันนี้มีฟ้าวเก็บเอา เก็บเอา ซ่อนฮวกก็บ่เอาแต่ฮวกเด้ แมงระงำก็เอา แมงอีดก็เอา แมงคาลิโซก็เอาเนาะ เอาเบิดว่าถ้ากินได้ จั่งซั้นแหล้ว คิดพ้อว่านี่ว่าเจ้าของสารเลวบาดนี้ บ่ย้านเขาเจ็บเขาปวดจักเม็ด ฮอดบ่ได้โตนเขาจักเม็ดเนาะ นั่นแหละ เรื่องของกรรม อยากบอก แต่กี้เฮาก็เป็นแบบนั้น เฮาก็เป็นสัตว์นั่น บัดเปลี่ยนกันมา มาเป็นคนก็เฮ็ดกันคือซั่นแหละ นั่นแหล้ว แต่เฮาบ่ตัดความอยากของเจ้าของให้มันได้ชาตินี้นะ เฮ็ดอิหยังไว้ได้ไปเป็นเบิดคือเก่านั่นแหละ แล้ว พวกผู้ชายก็ขี้ดื้อเด้ ยิงขี้กันขากเป็นนั่น ตัดสินยิงขี้กันขาก ยิงเป็นเครื่องแม่น ขี้โกะขี้เกียม ยิง แม่นบ่ล่ะ บางพวกก็เอาบังกะโพงไปยัดใส่ปากมัน แตกโป่ง ดีใจตบมือ เบิ่งมันจีก เบิ่งปากมันสีกออก จีกออกว่านี่ ตายเลือดแดงจึ่งขึ่ง เอาตีนไปเขี่ยมันพร้อมเด้ มันธรรมดาเด้เนาะ โหดเหี้ยม อำมหิต สารเลว แม่นบ่ล่ะบาดนี้ เบิดทุกคน บาดนี้พวกอันผู้หญิงไปซ่อนมาแล้วก็เอาอ้างกันเด้ ได้หลายซั่นซี้ หังบ่บอกหม่องซ่อน ย้านเขาไปซ่อนของเจ้าของ หวงเขาไว้ ไปซ่อนนาผู้นั้น ก็บ่แม่น ไปนาผู้นั้น ไปนาอีกผู้หนึ่งเนาะ มาฮอดก็ซาวน้ำล้างดีๆ ใส่ขี้ได้บัดนี้ ปัก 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 โอ้ย เป็นหมื่นเป็นแสน แต่ละคนนี่มันสิต่ำกว่าล้านอยู่บ่นี่ แต่ละตนแต่ละตัวนี่เนาะ ตะกี้มันมีเปิดเขียด พวกผู้หญิงก็ไปเปิด ขัวหอย ขัวหอยหาบใส่ตามา จะธรรมดาบ่ เอาหอยขัวขังไว้ได้ว่าซี่ ยามสิกินมันก็แช่น้ำล้างออกเนาะ บ่เลยโตนมันบ่ มันบ่เจ็บบ่ บัดก็มาต่อยก้นได้บัดนี้ ปัก ปัก อยู่หั่นล่ะ เขี่ย ปัก ปัก อยู่หั่นล่ะ เอา พวกเจ้าบ่ บ่พ้นพวกเจ้าระวัง เขาสิตัดก้นดากพวกเจ้า ลองเบิ่งโลดว่า จั่งซั้นแล้ว เลยเอิ้นว่าคิดถึงอันแนวบ่ดีเจ้าของแหน่ อย่าว่าแต่เจ้าของดีหลาย ไผก็เลยเนาะ อีหลีเด้ มันธรรมดาเด้ ตอนยังหนุ่มยังสาว ไปทำการทำงาน เห็นอิหยังก็มีแต่อยากได้ พอลักได้ก็ลัก พอลอยก็ลอยเด้เนาะ ความอิจฉาริษยาซึ่งกันและกันนี่ น้อมเข้ามาเบิ่งเด้อ เห็นเขาได้ดี อิจฉาเบะปากเบะซบใส่เขาเนาะ บางคันเด้ พอลักก็ลัก พอเอาก็เอา เว้าพื้นกัน อยากให้คนเชื่อเจ้าของ บางคนก็อยากเป็นหัวหน้าหมู่ หัวหน้าทางอิจฉานั่นแหละ อยากทำลายผู้อื่น ทำลายผู้อื่น เห็นแก่ได้แก่กิน เห็นแก่ตัวเอง สารพัดที่พวกเฮาผ่านพบอิหยังมามากมายแล้วล่ะ แก่งแย่ง แก่งชิง ชิงดี ชิงเด่นนะ ก็มาเอามาบำรุงบำเรอเลี้ยงความปรารถนาของตัวเอง จักว่าล่ะ ปรารถนาทางร่างกาย อิ่มแซ่บเนาะ ปรารถนาทางหัวใจ ก็คือความสุขในครอบครัวแหละ เห็นบ่ล่ะ เมื่อใดที่เราปรารถนาสุข แม้นความทุกข์ไม่ต้องการ แต่ว่าสุขกับทุกข์นั้นติดกันอยู่เด้ พวกไปค้าขายก็ค้าขาย ก็อิจฉาริษยากัน ขายสิ่งเดียวกันก็เถียงกัน แม่นบ่สิ่งเดียวกันก็เถียง ล้ำเขต นั่นนั่นนี่นี่สารพัด บังหน้าร้าน โอ้ย แต่ละตัวเนาะ สารพัดอาชีพต่างๆ ดิ้นรนขวนขวายเพื่อสิเอาตัวรอด บางคนก็บ่แม่นแค่รอดธรรมดา เพื่อให้มีกว่าหมู่ เพื่อสิข่มหมู่ เพื่อสิสร้างอิทธิพลนะ นั่นแหละ นักร้องก็ชิงนักร้องเนาะ สารพัด เดี๋ยวบ่เลยโตนเจ้าของ เพราะผู้ใดก็เลย เลี้ยงลูกเลี้ยงเต้ามานี่ยากบ่ นั่นแหละ บ่ธรรมดาเด้ ความปรารถนาแห่งความสุขและความสมหวังของตัวเอง พลังแห่งรักใคร่ รู้จักบ่ มันบัญชาให้คุณทำอะไรได้ทุกๆอย่าง รู้จักบ่ พวกเจ้าว่าบ่บาดนี้ ฆ่าคนก็ได้ ความใคร่นี่ ความรักใคร่ ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักของเขาก็ได้ กล่าวตู่ใส่ร้ายผู้อื่นให้เสียหายชีวิตและทรัพย์สินก็ได้ ฆ่าตัวเองก็ได้เด้ ฆ่าผู้อื่นก็ได้ กินเหล้าเมายากับของก็ได้ สมหวังก็กินเหล้า ผิดหวังก็กินเหล้าก็ได้ เมาอยู่พอส่ำนั้นเนาะ นั่นแหละ เห็นโทษเด้อ โทษมัน อย่าอยากปรารถนาแต่ความมีลูกหลาย ฟังเบิ่งผู้ใดตกใจ อุ้ย ลูกกูโลด เนาะ อุ้ย ลูกกู เด็กน้อยๆ 3-4 ปีก็ว่าลูกกูเป็นเด้ เนาะ พอแต่ตกใจก็เซาเอานั่นเอานี่จั่งซี้นะ เอ้ย ลูกกูโลด บ้า พวกนี้ เนาะ มันบ่เบื่อหน่ายบ่ เวลาออกลูก พวกผิดกันกับผัวดุๆ นะ ได้หลาย เนาะ พวกผิดกันกับผัวกับเมีย ผิดกันดุๆ นี่ หั่งได้ลูกหลาย แม่นบ่ซั่น พวกอารมณ์รุนแรง พวกขี้เคี้ยว พวกนี้ คือมันบ่ได้ดังอารมณ์ บ่ได้เถียงกัน ผิดกัน มันบ่มีหยังสิลงกันก็เอานั่นล่ะ เซิงกันแล้วก็ลงดอก มันเลยมีลูกหลาย แม่นบ่ ถามเจ้าของนั่น พวกผู้หญิงหั่นเนาะ จั่งซั้น แต่ไปออกลูกจั่งใดคือสิตายนี่ กูบ่เอาอีกแล้วโลด 12 คน กูบ่เอาอีกแล้ว 12 13 ไปแล้วก็มีเด้ แม่ย่าเฒ่าย่าทวดข้อยทั้งหลายตัว 16 แม่ย่าแพง รู้จักบ่ แม่ย่าแพงฮะ แม่หลวงตานั่น 16 พุ้น ข้อยยังปากดีอยู่แล้ว เจ้าคือมีลูกหลายแท้อีแม่ เอ้า มันอัน ก็บ่มียาคุมคือซุมื้อนี้เนาะ บ่แม่นดอก หีเคี้ยวหั่นซั่น หัวลาวก็เลย หัวสักงักๆ เข้า ก็เด็กน้อย น้อยๆ หนึ่งเด้ล่ะ บ่ได้ใหญ่เด้ล่ะ มันหังเว้าเป็น เว้าจั่งซั้นล่ะ แม่นดอก หีเคี้ยวหั่น เว้าแล้วเสย พุ้นแล่นขึ้นกินบักสีดา น้อยๆ หนึ่ง บ่ได้ใหญ่ แล้ว บาดนั้นพ่อเพิ่นก็ตายเร็วเด้อซั่นเนาะ พวกเจ้าตาเห็นรูปถ่ายเด้อ ผู้แม่นี่เฒ่า เฒ่า ย่าเฒ่าทวดแจ้ง ส่วนผู้พ่อ พ่อปู่ยังหนุ่มๆ อยู่เด้เนาะ พวกเจ้าเคยเห็นรูปบ่ ว่าแม่นลาวข่มขืนดูโพดบ่ ซั่นแหละ นั่นแหละ พวกเจ้าบ่เบื่อบ่ เบื่อหน่ายออกลูกบ่ หรือยังสิเอาอีกอยู่ อู้ ใจบ่เฒ่าเด้เนาะ แม่นบ่ อยากได้อยู่ บ่มีผู้เอา พวกเขาโลกหมดแล้ว รุ่นแรก เรียกว่าแรกหยัง แรกแหยมฝาโลง มันน่าจะเป็นรุ่นสุดท้ายแล้วนะ หลายอย่างพวกเฮาคิดระลึกเบิ่ง เฮ็ดจั่งใดเฮาสิพ้น เอาตัวนั้นมาไล่เฮา ดุจดังว่ามัจจุราชไล่ฆ่าเฮาแหม เอาความตายนี่มาไล่เฮา กับเอาบาปที่เฮาเคยเฮ็ดไว้ บาปหรือบ่บาปก็ซ่างเถอะ เอาความที่เฮาเคยใจร้าย เลวร้าย เอาสิ่งที่เฮาบ่เคยคิดพ้อ แต่ว่าเว้าเพื่อให้มันคิดพ้อ เพื่อสิมาเป็นเครื่องกระตุ้นเตือนตัวเอง ให้เร่งทำความเพียร ต่อยก้นหอยไปจักโต จื่อบ่ได้ ใส่ขี้ฮวกไปจักโตก็จื่อบ่ได้เนาะ ไปลักปลาข่อนไผแหน่ มีเด้พวกลักปลาข่อนอยู่ในนี้ นั่นแหล้ว ปิ้งปูปิ้งปลา ปิ้งกบปิ้งเขียด ขี้โปมหอยแครงแมลงภู่ ตลอดทั้งแมงกี่นูน เอ้า แต่จื่อได้จักโตนี่ หนึ่งชีวิตเท่ากันกับเฮาเด้นะ จักแล้วล่ะ เพียงแต่ว่ากำลังใจบุญบารมีบ่สูงเท่ากัน แต่ว่าก็ประมาทบ่ได้เด้ สัตว์เดรัจฉานบางตัวเป็นพระโพธิสัตว์ สูงกว่าเฮาอีก นั่นแหละ แต่เฮาก็บ่รู้ เฮาก็บ่รู้ พระโพธิสัตว์เป็นปลาอยู่ก็ได้ แต่ว่าได้รับพุทธทำนายแล้วก็มีเด้ บ่แม่นธรรมดาเด้อแนวมัน ฉะนั้นเฮาอย่าประมาท อย่าประมาท แม้การกล่าวตู่ใส่ร้าย แม้การไปดูถูกเหยียดหยามสัตว์เดรัจฉาน ก็บ่ได้ดูถูกเหยียดหยามเด้ บ่ได้ว่าซังมันรังเกียจมัน บ่มีจักโตดอก ที่เฮาซังหรือรังเกียจเหยียดหยาม บ่มี นั่นแหละ บ่มีเด้ ความจริงบ่มี แล้วพวกเฮานั่นแหละ ว่าสำนึกสำเนียก เฮามีโอกาสแล้ว ตอนนี้เฮาเป็นมนุษย์ มนุษย์แปลว่าผู้ฝึกได้ สู่ความเป็นผู้มีใจสูงเด้ บ่ทันได้เป็นผู้ประเสริฐเด้ รู้จักบ่ อย่าคิดว่ามนุษย์ประเสริฐเด้ บ่ทันได้เป็นผู้ประเสริฐ แปลว่าผู้สามารถยกจิตให้ขึ้นสู่ที่สูงได้ ฝึกตนดีแล้วจึงจะชื่อว่าเป็นผู้ประเสริฐ ประเสริฐนี่เริ่มต้น แต่ว่าศีลก็ประเสริฐน้อยๆ ศีลฌานประเสริฐน้อยๆ ถ้าเริ่มเต็มที่ประเสริฐหลายขึ้นอีกก็คือโสดา สกิทาคา อนาคา นั่นแหละ จั่งสิเป็นผู้ประเสริฐแท้บัดนี้ เป็นผู้ฝึกตน เป็นหยังคือเว้าเรื่องพระพุทธเจ้า เป็นหยังคือเว้าเรื่องพระโพธิสัตว์ อยากให้พวกเฮาสำนึกสำเนียก พวกเฮานี่เกิดมาตกนรกก็นับบ่ได้ เป็นสัตว์ทุกชนิดเด้ บ่แม่นเป็นชนิดเดียวเด้ ให้เรียกว่าทุกชนิด เป็นไฮ เป็นไส้เดือน เป็นเป็ด เป็นไก่ เป็นปู เป็นปลา เฮาเคยฆ่าสัตว์แต่ละชนิดชนิดนี่ เรียกว่าสัตว์นี่นับประมาณบ่ได้ หรือเอิ้นว่าอสงไขยสัตว์ นับประมาณบ่ได้ในสัตว์เดรัจฉาน เฮาเคยฆ่าเขามาหลายแล้ว เฮาเคยทุบหัวปาดคอเขานี่ เลือดของมันในสัตว์ที่เฮาฆ่ามานี่ หลายกว่าแม่น้ำทั้งสี่ บ่แม่นแม่น้ำในโลกนี้เด้ ในโลกนี้ก็นับจำนวนหนึ่ง ในโลกที่สองจำนวนสาม จำนวนสี่ โลกสองคืออมรโคจรทวีป โลกสามคืออุตรกุรุทวีป โลกสี่คือปุพเพวิเทหทวีป นี่ โลกชมพูทวีปเฮานี่หนึ่งอยู่แล้ว เห็นบ่ล่ะ นั่นแล้ว เลือดก็หลายกว่านั้นอีก กระดูกก็หลายยิ่งกว่าเม็ดดินในสี่โลก สิคิดเบิ่งว่ากระดูกของเฮานี่ หรือจำนวนชีวิตที่เฮาเกิดมา เพิ่นเลยเอิ้นว่าอสงไขย นับบ่ได้ ไม่อาจสามารถที่จะนับได้ นับชีวิตเฮาเองก็นับบ่ได้ เพิ่นเลยบังว่า เป็นกัปมั่ง เป็นอสงไขยมั่ง อสงไขยกัปมั่ง กัปที่นับบ่ได้เลยเอิ้นอสงไขยกัป จั่งซี้นะ อันนี้ก็เป็นอจินไตยแหน่จักหน่อย บ่มีผู้ใดคอยเว้าให้ฟัง เฮาก็เว้าประหลาดประหลาดให้หมู่ฟังแหน่จักหน่อยเนาะ ประหลาดตั๊ว แต่แนวพวกเจ้าชินมันหยัง เบิ่งได้อีห่านั่น เอ้ย มันเอาอีกแล้ว ไปเอาของเขาอีกแล้ว ชินอันนี้ แม่นบ่ สวกมือใส่กัน ว้าย มื้อนั้นฟังนะ ว่าเด้ คือ นั่นแนวพวกเคยชินเนาะ พวกเจ้าชินถนัดที่สุดเลยคือการนินทากล่าวตู่ใส่ร้าย อิจฉาริษยา แม่นบ่ โดยเฉพาะอสงไขยนี่ มันหยังเนาะ บาดนี้เนาะ อสงไขยกัปมันหยังคือสู ว่าเด้ กัปนวดบ่ นั่นแหล้ว ในร่างกายของเฮาเองก็มีสัตว์ อยากบ่ล่ะ ฮู้บ่ว่าเจ้าของในร่างกายก็เป็นโลกหนึ่งของสัตว์อีกชนิดหนึ่ง นั่นแหละ ภาษาวิทยาศาสตร์เอิ้นหยัง แบคทีเรีย บักเตอรี่ เห็นบ่ ทางพุทธ ทางคำศัพท์ของพุทธเจ้า เรียกว่าสังเสชะ จักบ่ล่ะ อยู่ในนี่ พยาธิอยู่ในโตเฮาก็มี นั่น และอันนี้พอคิดออกได้เนาะ นั่นแหละสังเสชะก็ดี คือพยาธิตัวตืด พยาธิเส้นด้าย พยาธิปากขอ พวกนี้บ่มีตา บ่มีหู อาศัยกายดูดก็เลยมีปาก มีปากกับความรู้สึกทางหนังเนื้อมันซื่อๆ แต่ว่าบ่มีความจำ บ่มีสัญญา บ่มีปัญญาพร้อม ธรรมดาบ่ ถือว่าเอามันไปใส่ไฟ มันเอาหัวเดใส่ไฟปั๊บ มันโค้งออกมา มันฮ้อน มีอยู่ตัวนี้ แล้วก็โค้งไปใส่ไฟอีกเด้ อยู่จั่งซี้เด้ นั่นแหละ โอ้ สิอธิบายไปหยังดอก ปานนั้นล่ะเนาะ แล้วพวกเฮาบ่ฮู้ แม้แต่กำเนิดทั้งสี่ คันธัพพะนี่ หมายถึงเกิดในครรภ์ของมารดา งัว ควาย หมา หมู ช้าง มนุษย์ เห็นบ่ พวกเกิดในท้อง เลยเอิ้นว่าคันธัพพะ อัณฑชะเกิดในไข่ มีเป็ด มีไก่ มีปลาชนิดหนึ่ง ปลาชนิดต่างๆ นั่นนะ ปลา กบ หมู่นี้เนาะ เขียด เขียดตะปาด เอาเขียดมีจักชนิด เอา หลายกะด้อ จักเขียดอีแอ เขียดอีแอบ เขียดจะหน้า เผาก็มี อึ่งหมู่นั่นเนาะ นั่นแหละ บาดนี้ฟังดีๆ พวกเฮาที่บ่เคยเกิดเป็นพ่อแม่ลูกกัน เป็นญาติสายโลหิตกัน บ่มีเลยเด้ แม่นบ่ล่ะ บางชาติไปเกิดเป็นลูกอึ่ง จักโต เบิ่งพวกเจ้าเคยต้มมันอยู่หั่น ปาดท้องปัวออกมานั่น เห็นบ่ บางทีก็ต้มสุกแล้ว จั่งปัวออกมาเต็มอากลากอยู่ เท่าใดแสน แม่นบ่ล่ะ ต้มจักโตบาดนี้ เอาตัวนี้หมื่น ตัวนี้หมื่น ตัวนี้หมื่น 10 โต 20 โตก็แสนตัวนั่นน่ะ แม่นบ่ล่ะ เป็นปลาบาดนี้ เป็นปลาช่อน เป็นปลาชนิดต่างๆ นับประมาณบ่ได้เด้ นั่นแหล้ว นับประมาณบ่ได้ บ่ซั้นสิว่านี่ พวกเฮามันเคยเกิดเป็นญาติสายโลหิตหยังกันมามากพอแฮงแล้วแหละ แล้วก็พากันกินกันไปกินกันมาอยู่ เพราะด้วยเหตุแห่งกรรม คือการกระทำของเฮาเอง จิตเจตนาในความอยากได้ อยากดี อยากมี อยากเป็น โลภ โกรธ หลง วันไหลไปไหลมาอยู่นี่ เว้าให้ฟังแหน่ เว้าเรื่องแปลกๆ มีแปลกกว่านี้อีก พวกเจ้าบ่เข้าใจ แต่ส่ำนี้ก็บ่แฮงแล้วเนาะ หลายอันหลายอย่าง เคยเกิดเป็นเทวดาอินทร์พรหมก็เกิดมาเบิดทุกคนนั่นแหละ เป็นเจ้าฟ้าจักรพรรดิก็เป็นเบิดทุกคนนั่นแหละ นั่นแหละ แต่ว่ามันเป็นหยังคือมานั่งขมออยู่เพราะส่ำนี้ นี่เห็นว่านั่งขมออยู่นี่ ยามใดสิเซามานั่ง เมื่อสิ้นตัณหา เบิดความอยาก นั่นแหละ บ่มีความอยาก หมดความปรารถนา นั่นแหละ อันความคิดนี่ คือว่ากูบ่จะเกิดอีกแล้ว ไผก็คิดได้อยู่ เนาะ เหมือนกับเฮาเข้าใจว่าผู้ใดก็เกิดมาตายเบิดนั่นแหละ แต่ว่าในระหว่างก่อนที่สิตาย เฮาสั่งสมหยังไว้ ตัวใดเป็นตัวสั่งสม ตัวจิต ตัวคิด ตัวนึก ตัวสัญญา ตัวอารมณ์ความรู้สึกนี่ ในระหว่างนี้เฮ็ดจั่งใด เฮาสิอยู่คำว่าปัจจุบันนขณะ หรือเป็นผู้มีสติรู้อยู่ในอุเบกขา หรือเรียกว่าหยุดคิดปรุงแต่งได้นะ หรือว่าอสังขตธรรม เฮ็ดจั่งใดเฮาสิหยุดคิดปรุงแต่งในสิ่งทั้งหลายทั้งปวงได้นะ อสังขตะแปลว่าไม่คิดปรุงแต่งเด้ ธรรมคือทั้งหลายทั้งปวงนั่นแหละ แม่นเบิด เอิ้นว่าธรรมเบิด ธรรมเลวกับธรรมดี เห็นบ่ เห็นบ่ล่ะ จั่งซั้นแล้ว อกุศลธรรมกับกุศลธรรม คือบ่เอามันทั้งสองด้าน คือเด้ นั่นแหละ แต่วิธีที่พระพุทธเจ้าเฮาตรัสรู้มาแล้ว เพิ่นตรัสรู้ก็ตรัสรู้โดยอานาปานสตินี่เด้ จักบ่ล่ะ เอา หลังจากเพิ่นรับหญ้า กินข้าวมธุปายาสมาแล้ว ลอยถาดมาแล้ว ไปรับหญ้าคาจากโสตถิพราหมณ์มา 8 กำ เวียนรอบ ทีแรกรอบกกไฮก่อน ต้นมณีโคตร เวียนรอบกกไฮ บ่แม่น ย่างไปอีก พุ้นไปเห็นต้นโพธิ์ ต้นอัสสัตถพฤกษ์ เวียนรอบลงเบิ่ง สะดุดกึก พอสะดุดกึกหม่องหั้นปุ๊บ สงสัยจะเป็นหม่องนี้ละมั้ง ก็วางลง รัตนบัลลังก์ก็เกิดขึ้นจั่งซี้ นั่นแหละ แล้วก็เข้าสู่อานาปานสติเด้ล่ะ นั่นแหละ ยามแรก เวลาแรก หัวค่ำ ทุ่มหนึ่ง ก็บรรลุ อตีตสังสยญาณก็ว่าไป อนาคตสังสยญาณก็ว่าไป ไล่ไปเรื่อยๆ ปุพเพนิวาสานุสติญาณก็ว่าไป มีหูทิพย์ มีตาทิพย์ จนถึงที่สุด ขึ้นชื่อว่าตาเห็นเทวดา ก็ยังบ่เข้าใจว่าตัวเองบรรลุซึ่งสัพพัญญุตญาณ จนกว่าว่าจะรู้ภาษา และรู้ที่มาของสัตว์ทั้งหลายเหล่านั้น คือเทพเทวดาอินทร์พรหมต่างๆ รู้ และสื่อสารกันได้ แม้พรหม อรูปพรหม หรือรูปพรหม หรือเทวดาแต่ละชั้นต่างๆ ตลอดทั้งมนุษย์ และภาษาสัตว์ทั้งเบิด แม้กระทั่งปวกมดแดงไฮ่ รู้ได้เบิด จากวันหนึ่ง จึงชื่อว่าตรัสรู้ซึ่งสัพพัญญุตญาณ พู้นเด้ นั่นแหละ ก่อนหน้านั้นก็ต้องผจญพญามารซะก่อนเด้ นิมมานรติมาร พญามารลงมาทดสอบทดลองนำ หลังเพิ่นขึ้น ตั้งกายตรงดำรงสติให้มั่น แล้วก็จับสู่ลมหายใจอานาปานสติ ก่อนที่บรรลุต่างๆ ได้ พญามารมาขวางก่อน เหล่าพญามารและเสนามารทั้งหลาย พญาปรนิมมิตวสวัตตีมารกับหมู่เสนามารทั้งหลาย เป็นแสนเป็นล้าน ขี่ช้างมา แล้วเพิ่นดำรงสติมั่นคง คืออยู่กับลมหายใจ ฟังดีๆ โลด เพิ่นสิอยู่กับลมหายใจเนี่ย อยู่กับลมหายใจ มารก็มาถกเถียงแย่งชิงเอาซึ่งพุทธบัลลังก์ รัตนบัลลังก์ ว่าบัลลังก์นี้บ่สมควรแก่มนุษย์ สิทธัตถะ เธอจงออกไป บัลลังก์นี้สมควรแก่เฮา เถียงกันก่อน รู้จักบ่ล่ะ เถียงกันก่อน สุดท้ายแล้วเพิ่นก็บ่ให้ ถ้าซั่นก็เตรียมตัวตายซะเถอะ นี่เพิ่นก็จับเข้าสู่ลมหายใจและอุณาโลมเด้ สิบอกให้เด้อ นี่ คู่กันเลยนี่ เพื่อประกันตัวเองว่าความคิดมันบ่ออกนอก มันสิอยู่ในนี่ พวกเจ้าเห็นพระพุทธรูปแต่ละองค์ อยู่ไสก็ซ่าง มีโลดอุณาโลม แม่นบ่ นั่นแล้ว อยู่จังซี่แหละ อยู่ในอานาปานสติ เป็นคำเว้าแค่ว่าอานาปานสติ แต่ว่าถ้ามันอยู่ในอานาปานสติแล้ว มันก็ต้องมีอาการปีติอันอื่นเกิดขึ้น บ่อย่างใดก็อย่างหนึ่ง แม่นบ่ล่ะ แต่ว่าเฮาจับจุดเอาตัวนี้ ให้พวกเจ้าง่ายขึ้น ได้รู้โตมากขึ้น รู้สึกโตได้มากขึ้น ให้อยู่กับโตได้มากขึ้น นั่นแหละ หลังจากนั้น คุยกันบ่ลงโต พญามารก็บอกให้พวกเสนามารทั้งหลาย เตรียมหอกดาบ เหลาแหลม และธนูขวานต่างๆ พุ่งยิงเข้ามาสู่เพิ่น แต่ว่าด้วยอำนาจฌานสมาบัติต่างๆ ปกป้องเพิ่นเอง เห็นบ่ล่ะ ยิงมาเท่าใดก็ซ่างนะ ถ้าเป็นพวกเฮา ถ้าผู้ใดทรงฌานเป็นแล้ว สิ่งที่ปกป้องอันตรายให้พวกเฮาได้ อยู่ในวาหนึ่งของพวกเฮาเอง นี่ ถ้าสิว่าข้างละแขนนั่นแหละ วาหนึ่งก็เลย อ้อมๆ อ้อมๆ แต่ละสำหรับของเพิ่น 1 โยชน์ 16 กิโล ห่างออกไป เขายิงธนูไฟมา มาถึงตรงกลางกัน ก็เกิดกลายเป็นดอกไม้บูชาก็ว่าไป เขายิงหยังมาก็ซ่าง เพิ่นสินิ่งอยู่หม่องเก่า เข้าใจว่านี่ เอาดีๆ เด้อ เพิ่นสิลมหายใจกับอันนี้แหละ น่วงๆ อยู่นี่แหละ เขาสิยิงธนูมา เพิ่นก็เบิ่งซื่อๆ ถ้าคิด เฮาสิหลบ ถ้าเป็นพวกเฮาสิหลบแม่นบ่ หลบปั๊บ นั่นจิตส่งออกนอกละ บ่ตั้งมั่นละ บ่มั่นคงละ บ่อยู่ในฐาน สติปัฏฐานสี่ กาย เวทนา จิต จิตและกายรวมกันเป็นหนึ่ง มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขานั่นเอง สัตว์หลาวมา พวกรุ่นเฒ่าๆ เคยเฮ็ดนานี่สิฮู้จักอยู่หลาวเนาะ หอก ดาบ หลาว แหลม สิฮู้จัก พวกรุ่นใหม่บ่จักดอก มันบ่เคยหาบเข้าหีแม่งดอกเนาะ พวกเด็กน้อยนะ ใส่ไปซื้อผงชูรส บ่มีรส โลด โอ้ย กูสูนเด้ นั่นแหละ พงหอกดาบแล้วหลาวแหลมมานี่ เพิ่นสินิ่งอยู่ในลมหายใจ เข้าใจบ่นี่ ตา หู จมูก ได้กลิ่น ได้ยิน แล้วก็เห็นพร้อม อึกกระทึกนึกนอง ฝุ่นไงกบทะลุ พญามารก็ดลบันดาลฝนไฟมา จักฝนไฟ แผ่นฟ้าแดงฉาน เกิดเป็นหยาดฝนที่เป็นลูกไฟพุ่งเข้ามาเลย หลายๆ นั่นแหละ แต่ว่าก็สู่กลางกั้นของเพิ่นเอง อำนาจฌานของเพิ่นนั่นเองนั่นแหละ ตกลงออกทางข้างเป็นดอกไม้บูชาเบิดนั่นแหละ นั่นแหละ บ่แม่นเด้นางธรณีเป็นผู้ซอย บ่เกี่ยวกันเด้อ พวกเจ้าฟังดีๆ เด้อ บ่มีนางธรณีเด้อ นางธรณีมามวยผม เอาน้ำหดไป นางธรณีเป็นไผเดี๋ยวนี้ ก่อนหน้านั้น ก่อนพญามารสิมา พระอินทร์ พระพรหม พระนาค พระครุฑ ยักษ์ ครุฑ คนธรรพ์ กุมภัณฑ์ แห่เพิ่นอึกกระทึกครึกโครมอยู่ พอแต่พญามารเท่านั้นแหละ มาน่ะ ตึง ตึงมาทางนี้ฟ้าวหนีแล้ว พญาครุฑ สุบรรณต่างๆ บินหนีเข้าไปสู่วิมานของตน พู้นสู่ป่าหิมพานต์พู้นเนาะ หิมาพานต์ หมาไล่เนื้อ หมาพานต์ พวกเฮาซุมื้อนี้ก็คิดถึงป่าบักม่วงหิมพานต์นั่นแหละ นั่นแหละ พวกพญาครุฑว่ามีฤทธิ์เดชอำนาจอิหยัง พุ้นมุดลงดินล่ะ ท้าวสักกะเทวราช เปิดก่อนหมู่กู จักว่าล่ะ หนีก่อนหมู่พุ้น วิษณุกรมทั้งหลาย หนีไปลืมฮอดธนู ธรรมดาบ่ ก็มึงสิเอามาแม่มึงหยัง ก็บ่มาสู้ให้เพิ่นแหมเนาะ บ่มีไผกล้าว่าเด้ มันสูน จักว่านี่ ก็มึงสิเอามาหยัง มึงบ่สู้แหมเนาะ พอตั้งแต่นั้นฟ้าวหนี ลืมอาวุธ พวกนั้นลืมจักร ลืมสังข์ แม้กระทั่งท้าวมหาพรหมแหม ก็ไปเอามาหยังจังซั่น แต่บ่มาสู้ให้เพิ่น บ่ซอยเพิ่น นี่ เห็นบ่ล่ะ เนี่ย จังว่าเฮาบ่เงิดบ่งอเด้ เทวดาอินทร์พรหม เพราะมันสูน สูน ตอนพระพุทธเจ้าถูกรุม สูคือบ่ซอยเพิ่น แล้วสูถือมาหยัง อันธนูยิงเท่านั้นยิงเท่านี้ พาภูเขาแตกกระจะกระจายก็ได้ พวกยักษ์ทั้งหลายถือกระบองมา ลืมกระบอง จักบ่ล่ะ กระบองบักใหญ่นั่นน่ะ ว่าตีภูเขาสิเนรุราชก็ถล่มทลาย ก็มึงสิเอามาหาแม่มึงบ่ มึงบ่ตีแหมเนาะ โอ้ย สูนแล้ว จักหน่อยด่าลูกเขาอีห่าอีกละ ด่าก็ด่าเด้ ลูกสะออนเด้ นั่นแหละ กระบองก็ลืม ธนูก็ลืม บางพวกก็อวดอ้างว่าตัวเองมีวิศรซ้ำ บ่ได้มีบุญบารมีพอจะควบคุมวิศรดอก อย่ามาเขียนใส่ มันบ่แม่น นั่นแหละ วิศรเป็นของจักรพรรดิ พวกจะเขียนเติมเวอร์หลาย พวกเขียนก็เลยเนาะ ก็คือว่าเขาเขียนมาแล้ว แล้วก็แล้วไปซะ นั่นแล้ว ลืมธนู ลืมหอก ลืมดาบ ลืมอาวุธประจำกาย หนีจากเพิ่นเบิด ปล่อยให้พระองค์อยู่เพียงลำพังผู้เดียว ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ ต่างๆ สารพัด ท้าวมหาพรหมต่างๆ สยามเทวาธิราช ลืมดาบ เอา จังซั่นแหล้ว หนีเบิด นั่นแหละ พระองค์เหลือเจือลำพังผู้เดียว ตอนเถียงกันนั่นแหละ เถียงกัน มารมันก็เอาหมู่มารเขานั่นแหละ เป็นพยานว่าบัลลังก์นี่คู่กันกับ เป็นของเฮา ถ้าบ่เชื่อก็พยานดู มันก็ยกมือใส่กันตั๋ว ของเสนามารเหมือนกันเนาะ ส่วนหาพระพุทธเจ้าบ่มีติ แต่ว่าเพิ่นมีสัจจะ เรียกว่าล่ะ เพิ่นก็ระลึกถึงการสร้างบารมีของเพิ่นเอง เมื่อครั้งแรกทำสัจจาธิษฐานที่ข้าพเจ้าจักปรารถนาโพธิญาณเมื่อครั้งกาลสมัยไหนหนอ โอ้ สมัยนั้นชื่อว่าสุทธิดา วิสุทธิดา พุ้น แต่สมัยพระพุทธเจ้า หยังล่ะ ปุณณระ แม่นบ่ ลืมละ มันโดนโพด 40 อสงไขยเลยนะ ประมาณนี้ นั่นแหละ แต่สมัยพุทธเจ้านั่นแหละ ปุราณทีปังกร ปุราณทีปังกโร สัมมาสัมพุทธเจ้า ได้ตั้งอธิษฐานทีแรก ในขณะนั้นเป็นปฐม เป็นปฐม เป็นปฐมฤกษ์ หรือปฐม พระพุทธเจ้าองค์นั้นเป็นปฐม พระปุราณทีปังกร นั่นแหละ นั่นคือองค์ปฐมของพุทธเจ้าโคดม แล้วก็ไหลมาเรื่อย บารมี 10 เต็มแล้ว เมื่อครั้งสมัยพุทธเจ้าองค์นี้ บารมี 20 เต็มแล้ว และบารมีทั้ง 30 ทัศนี่ก็มาได้รับพุทธทำนายจากพระทีปังกรสัมมาสัมพุทธเจ้า ไล่มาเรื่อย ไล่มาเรื่อย บ่มีผู้ใดเป็นประจักษ์พยานให้ได้ เพราะสิ่งทั้งหลายที่เฮาสั่งสมไว้ในขันธสันดานอันนี้ ก็คือสิ่งที่เราทำไว้เอง โดยสัจจะอันนี้น่ะ มันก็แตกพ่ายไปเองเด้ล่ะ จักว่าล่ะ บ่ได้แม่นเด้ว่า เขาว่านางธรณีมวยผม เฮ็ดให้น้ำไหล พญามารพัดไป ภาษาน้ำส่ำนั้นเนาะ เฮ้ย จั่งซั้นแล้ว แล้วก็ยังมีอีกหลายคนเข้าใจว่า เทวดาน่ะ มาดีดพิณให้เพิ่นฟัง ว่าดีดพิณสามสาย พิณสายแรกมันยานเกินไป ตัวเงา ตัวเงา แล้วก็ว่า พิณสายที่สองมันเข่งโพดเลยขาด ปิ้งปั๊ดบัดหนึ่ง อันพิณสายที่สามมันพอดี แล้วเพิ่นได้แนวทางซั่น บ่แม่นอีก นี่ก็บ่แม่นเด้อ แต่เทวดามาดีดพิณให้ฟัง ว่ากับการเห็นเทวทูตก็คือกัน เทวทูตบ่แม่นเทวดามาแปลงเด้ เพิ่นเห็นด้วยสัญญาจิตของเพิ่นเอง เพิ่นออกไปเที่ยวนำบ้านนำเมือง จักว่าล่ะ ก็เลยไปเห็นคนเฒ่า เพิ่นบ่เคยเห็นคนเฒ่า เพราะว่าพ่อแม่เพิ่นห้าม บ่อยากให้ลูกนั่นเห็นเหตุแห่งสิการได้บวชนี่สี่อย่าง บ่ให้มีคนแก่ ตัวพ่อกับแม่เองน่ะ หัวหงอกก็ยังย้อมไว้ เข้าใจบ่ล่ะ ให้คิดว่าต้องสนุกสนานเพลิดเพลิน มีแต่คนหนุ่มคนสาวอย่างเดียว เนี่ย เพิ่นกันเอาไว้ สุดท้ายมันก็ลักออกไปกับพระอานนท์คือเก่าหั่นล่ะ เอ้ย บ่แม่น กับนายชนะ กับพระชนะ ก็ไปเห็นคนเฒ่าย่างสักไม้เท้างุกงักงุกงัก ฉันทะ ฉันทะ ชนะ อันแม่นหยัง อันเจ้าจั่งซั้น คนเฒ่า คนเฒ่า เป็นจั่งซั้น เฮาก็สิเฒ่าคือกัน ก็เฒ่าตั๊วเนาะ เฮาก็สิเฒ่าคือกันตั๊ว นั่น สะเทือนมาแล้ว บัดนี้ก็ไปเห็นคนป่วย เพิ่นรอบเมืองเอาเอง เพิ่นไปเที่ยวของเพิ่นเอาเอง เพิ่นไปเห็น เป็นไข้จับสั่นงอกๆๆๆอยู่นั่นน่ะ แม่นหยังคือเป็นจั่งซั้น คนป่วย ไอ้ชนะก็บอก อันนั้นคนป่วย เอ้า เฮาก็ป่วยเป็นอยู่บ่ซั่น ป่วยเป็นจั่งสิบ่ป่วยนี่ ก็เถียงกันไป ต่อมามื้อใหม่มาก็ไปเห็นคนตาย เขาเอานอนไว้เทิงกองฟอน จักว่านอนไว้เทิงกองฟอนไม้ คือคนตะกี้เผากันนั่นแหละ หังบ่แม่นงามจั่งซี้เด้ กองฟืนสุมกับเขาซื่อๆ แล้วก็ค้างไว้เลยเด้ แล้วพอดีเขาก็จุดไฟเผาพอดี ก็ถามนายชนะอีก ชนะ อันนั้นแม่นหยัง อันนั้นแหละคนตาย คนตายบ่มีความหมายหยังเด้ เขาก็สิเผาถิ่มตั๊ว เฮาก็ตายบ่ นั่น ซั่นตั๊ว เพิ่นเห็นเอาเอง บ่แม่นเทวดา คำว่าเทวทูตนี่ บ่ได้แปลว่าเทวดามาแปลง เพิ่นเห็นในของเพิ่นเองนั่นแหละ เพิ่นก็รู้ในของเพิ่นเอง แล้วความเข้าใจผิดหลายอย่างโพด ที่พวกเฮาเข้าใจผิด พวกเฮาบ่รู้ความจริง เห็นสมณะก็บ่แม่นว่ามีเทวดามาแปลงเป็นพระแบบนี้มาบวชให้เบิ่งเด้ ก็เพิ่นเห็นฤาษีขี้ไพรธรรมดานี่แหละ เพิ่นเห็นฤาษีน่ะเป็นนั่งสงบเงียบอยู่ มาคือสงบเย็นดีแท้คนผู้นี้นะ จั่งซี้เด้ล่ะ นี่ต่างหากเลยเป็นเหตุให้ไปบวชก็ดี นั่นแหละ โอ้ เว้าย้อนหน้าย้อนหลังอยู่เนาะ มันเรียงลำดับบ่ได้เด้แนวหมู่นี้ แล้วแต่มันสิผุดขึ้นมาให้เว้า จักว่าล่ะ นั่นแหละ จนสุดท้ายแล้วก็ เมื่อมารหนีไปแล้ว ดำรงคงสติให้มั่นอยู่กับอานาปานสตินี่ ทำความรู้สึกตัวทั่วพร้อมอยู่เพียงกับลมหายใจ มันยังสิเกิดขึ้นก็ซ่าง ระลึกชาติแต่หนหลังได้ อตีตสังสญาณเกิดขึ้น ภาพนิมิตต่างๆ ที่มันฝังอยู่ในจิตที่มันเคยสั่งสมมา เกิดขึ้นตั้งแต่นั้น ชาตินั้น ชาตินั้น ไล่เบิ่งก็หาหม่องจบบ่ได้ จนได้เลิก เข้าใจบ่ล่ะ นั่นแหละ ไล่สุดไปหาพระปุราณทีปังกโร พระพุทธเจ้าองค์นั้น ไล่ไปอีก บ่จบ หยุดขึ้นมา ไล่ไปข้างหน้า นั่นแหละ อตีตาสังสญาณ อนาคตสังสญาณ แล้วก็ปุพเพนิวาสานุสติญาณ ไล่ไปเรื่อย นั่นแหละ จนถึงที่สุดก็ไปเห็นตัณหาของเจ้าของเอง อยากว่าล่ะ เพิ่นจั่งเว้าคำว่าจั่งใดล่ะ อเนกสังสายัง สังสารังล่ะ ตั้งแต่ภพชาติหาประมาณบ่ได้ ตัณหาเจ้าเอ๋ย เราได้พบท่านแล้ว เราจะหักท่านด้วยเข่า นั่นว่า จั่งว่า อายามันติมาชาติ นัตถิทานิ ปูนัพพโวติ อิทมะโวจะ นี่ ชาตินี้จักเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีพบอีก นี่ จั่งไล่ตัวนี้ออกมา เพิ่นจั่งว่าบรรลุโพธิญาณ แต่ว่าท่านได้บรรลุสัพพัญญุตญาณ จักบ่ล่ะ บรรลุโพธิญาณก่อน รู้จักหลักการในการแสดงสั่งสอนธรรมเพื่อให้สรรพสัตว์ทั้งหลายนี่ได้บรรลุอรหันต์ได้ แต่ยังมีอีหยังที่ลึกเข้าไปกว่านั้น แล้วก็ไปเห็นสรรพสัตว์แสนโกฏโลกธาตุ ตาเห็นทิพจักขุมันเด้ บ่แม่นตาเฮาเด้ จักว่าล่ะ แต่ว่าบ่ทันเข้าสู่ตาปัญญา ตาเห็นสรรพสัตว์หาประมาณบ่ได้ อันนั้นแค่เห็น อันนั้นแค่ได้ยิน อันนั้นแค่ได้ยินเสียงเขาเว้าโดยภาษา จนกว่าว่าสื่อสารและภาษารู้แจ้งทั้งนั้น จนนิรุตติต่างๆ ได้ ฮู้ว่าเขาพวกนี้กำเนิดมาจากไส ใช้ภาษาใด อาหารใด มีชีวิตความเป็นอยู่ได้อายุเท่าไหร่ และสื่อสารได้เบิดทุกภาษา เบิดทุกภาษา แม้กระทั่งไห้ไส้เดือนหมู่นั่นล่ะ รู้จักบ่ล่ะ เบิดเลย ภาษาหยังกับภาษาคน และจึงชื่อว่าบรรลุสัพพัญญุตญาณ สิ่งที่พระองค์ไม่รู้เป็นอันไม่มี เรียกเอิ้นว่าอนาวรณญาณ แล้วก็ไล่เบิ่งสรรพธาตุบัดนี้ นานาธาตุญาณะ ที่พวกเฮาพากันท่องๆ อยู่นี่ จักว่าล่ะ สรรพธาตุทั้งเบิด ไล่เบิ่งแล้ว เพิ่นรู้จักเบิดละ ดีบุกเหล็กในน่ะ รู้จักเบิด แร่ใสแร่เอิด เพิ่นรู้จักเบิดนั่นแหละ แต่เพิ่นเอามารวมเป็นธาตุจั่งซี่ เรียกว่าดินน้ำลมไฟ ดินน้ำไฟลมนั่นแหละ นั่นแล้ว ขนาดนั้น บัดนี้พวกเฮาบ่ต้องยากดอก ฟังแล้วบ่เมื่อกี้นี่ อยู่ในลมหายใจกับอันนี้ ลมหายใจนี่ครับ การทรงฌานเจริญฌานโดยลมหายใจ อานาปานสติ อย่าหนีออกจากกาย อย่าหนีออกจากความรู้สึกในกาย เอาตัวความรู้สึกในกาย คือหน่วงๆ อยู่หัวนี่ หน้าผากนี่ หัวนี่ หรือท่ามกลางอกก็ได้ จักบ่ล่ะ แม้นอะไรจะเกิดขึ้น จิตไม่คิดไม่นึกไม่ปรุงไม่แต่ง ไม่แสวงหาในความอยากได้หรืออยากเป็น สุขหรือทุกข์มันบ่มีดอก ถ้าบ่คิดบ่นึกบ่ปรุงบ่แต่ง อยู่กับมันจนเฒ่าตาย ทำให้บ่อย ทำให้มาก ทำให้ชิน จักบ่ ชิน บาดสิตายพุ้น มันสิได้มีความหมายขนาดใด จักบ่ล่ะ พวกเฮาสิเอาไปใช้ตอนตายเบิดนั่นแหละ จักบ่ แต่ว่าคือบ่เฮ็ดให้มันชิน ชิน ชาน เฉยซั่นตั่วบาดนี้ จักบ่ล่ะ จนชินแล้ว ในฌาน ในการเพ่งอยู่กับสิ่งนี้ ลมหายใจนี่กับความรู้สึกในกาย ณ จุดใดจุดหนึ่ง ให้มันเป็นวิหารธรรม ให้มันเป็นเครื่องอยู่เด้อ นี่เป็นเครื่องอยู่ของอริยะเจ้าทั้งหลาย คือลมหายใจนี่ หรือการทรงฌาน 1 2 3 3 2 1 หรือ 4 5 6 7 8 ก็แล้วแต่มันสิเข้าไปเอง แต่ว่าเฮาเอาแค่นี้ก็พอ อย่าเพิ่งคาดคะเนไป ให้มันเป็นซะก่อน หมายถึง 1 2 3 1 หมายถึงรู้ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติเกิดขึ้นตรงกลางระหว่างคิ้วเฮานี่แหละ หน้าผากเฮานี่แหละ เรียกว่าฌานที่ 1 เป็นเครื่องอยู่ เป็นวิหารธรรม เป็นเรือนแห่งใจ เพื่อบ่ให้มันหนีไปมีความรู้สึกพอใจกับไม่พอใจกับบุคคลสัตว์สิ่งของ ดินฟ้าอากาศ นี่อากาศหนาวแม่มึงแท้นี่ จักว่าล่ะ ฮ้อนก็ฮ้อนแม่มึงแท้นี่ มันสูนแล้วนั่นเนาะ และดิน ถ้าเฮาไปอันนี้ว่าแข็งแท้ นี่ว่าล่ะ นั่นแหละ หลายๆ อย่างที่เว้ามาเรื่อยๆ นั่นแหละ ให้อยู่นี่ปฐมฌาน เป็นวิหารธรรม บางคนก็อยู่โดยปฐมฌาน รู้ลมหายใจเข้าออกตลอดทั้งมีอาการปีติอย่างใดอย่างหนึ่งเกิดขึ้น แต่ว่า ณ ที่นี่ สถานที่แห่งนี้ เฮาตั้งขึ้นมาเพื่อเป็นจุดเด่น เพื่อให้รู้สึกตัวได้ แล้วก็จับได้ เมื่อทำได้เมื่อไหร่ก็ระลึกได้เมื่อนั้น รู้สึกตัวได้เมื่อนั้น ให้มันชิน ฌานที่ 2 แม้นเฮาบ่คิดถึงลมหายใจ มีเฉพาะอาการปีติเกิดขึ้น ปีติสุขเอกัคคตา นี่ก็ตั้งมั่นเป็นหนึ่งแล้ว อันที่สาม จิตก็เบา กายก็เบา เพิ่นว่าสุขเอกัคคตา หมายถึงความสงบนิ่ง ทั้งๆ ที่ตามืนอยู่เห็นอยู่นี่แหละ สมาธิของเฮาบ่นิยมการหลับตา เฮานิยมการลืมตา หลับตาและลืมตาทำให้ได้เสมอกัน อยากว่าล่ะ บ่แม่นหลับตา คำว่าสมาธิ ถ้ามันชินแล้ว ไม่ใช่เข้า แล้วก็ไม่ใช่ออก อยากบ่ บ่มีเข้า บ่มีออก ตั้งมั่นอยู่จั่งซั้น เอาอิหยังมาเป็นตัวตั้ง กาย กาย เวทนา จิต จิต เวทนา กาย อยู่ในหลักของสติปัฏฐานสี่ กาย เวทนา จิต ธรรม ธรรม เวทนา จิต กาย รวมอยู่ในนี่หม่องเดียว จิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขา เฮ็ดทำให้บ่อย ทำให้มาก เดี๋ยวก็เกิดความเคยชิน เพราะทุกคนต้องตาย ไผตายในลมหายใจนี่ ไผตายอยู่ในลมหายใจนี่ อุณาโลมนี่ บ่ต้องมาเกิด เข้าใจบ่ล่ะบาด เพราะหยัง เพราะว่าความคิดของเฮาบ่ไปหาบุคคลสัตว์สิ่งของ เฮาชินอยู่ในลม เฮาชินอยู่นี่ เข้าใจแล้วบ่ เริ่มดังขึ้น ดังขึ้น ศูนย์แล้วเด้บาดนี้ เฮาชินอยู่ในลมหายใจกับอุณาโลมนี่ สำหรับผู้ที่หนึ่ง หมายถึงชั้นที่หนึ่ง อันที่สอง อันเป็นเครื่องอยู่ เวลาทำการทำงานนี่ทรงอยู่ หมายถึงชั้นที่สองนี่ อยู่นี่ อยู่ในหน้าผากเฮานี่ หน่วงๆ นี่ บางทีมันก็หน่วงเนือบหน่วงหน้าบนหัว บางทีมันก็ลงมาหน้าอกกะช่าง ให้รู้สึกโต อย่าหนีออกจากความรู้สึกโต คำว่ารู้สึกโตนี่เป็นอุเบกขาทั้งนั้น ส่วนมากเฮาบ่รู้สึกโตในตัวเอง ไปพอใจนั่น พุ้นไปรู้สึกเกลียดคนนั้น รักคนนั้น เห็นบ่ พอใจและไม่พอใจบุคคลสัตว์สิ่งของ แต่ถ้าเฮารู้สึกโต ณ จุดใดจุดหนึ่ง ท่ามกลางอกกะช่าง กลางหน้าผาก กลางหัวก็ตาม แต่สุดท้ายอย่าลืมว่า คนเฮาบัดสิตายมานี่ มันต้องกลับมาลมหายใจ ใช่บ่ล่ะ ไอ้หน่วงๆ นี่เป็นเครื่องอยู่ ทำงานงอกๆ อยู่นี่ ล้างถ้วยกะช่าง หน่วงๆ อยู่นี่ มันหน่วงๆ บนหัวกะช่าง อยู่กลางอกกะช่าง ทำงานกะทำไป เดินจงกรมกะเดินไปกับสิ่งนี้ บ่ให้ไปเดินนับก้าว บ่ได้ไปนับอิหยังละ ให้ฝึกแบบนี้ สำหรับเฮาฝึกแบบนี้ เข้าใจบ่ล่ะ นั่นแหละ บัดสุดท้ายมา เป็นหยังจึงบอกว่าเกิดหยังขึ้นกะช่าง พวกเจ้าตกใจเรื่องใดกะช่าง กลับมาลมหายใจก่อนที่หนึ่ง ปั๊บ ก็มาลมโพด อย่าไปคิดนำอันแนวเฮ็ดให้ตกใจ เข้าใจบ่ล่ะบาดนี้ หรือผีวาบมาจั่งซี้ ปึ๊บ ก็อย่าไปคิดนำมัน อยู่กับลม อยู่กับอุณาโลมเหมือนเดิม อยู่กับหน่วงๆ เหมือนเดิม แม้นมันสิแลบลิ้นปิ้นตาใดกะช่าง เอามีดไปนำ ตัดลิ้นมาจี้กิน เนาะ คืองัวคือหยังนี่แหม แซ่บ มันหลายองค์อยู่เด้ล่ะ เพิ่นเห็นอยู่ในนี่ก็ดี เนาะ เฮาถามอยู่เด้ล่ะ เฮ็ดจั่งใด บ่ได้เฮ็ดหยัง เบิ่งมันซื่อๆ นี่ว่าซั่น ถูกต้อง ถ้าบ่ซื่อๆ ก็ต้องหูยินแหม หัวรู้แล้วว่า อ้าว ตาบักใหญ่ ตาส่ำกำปั้นก็มีเว้ย สะลืดมาน่ะ ส่องแสงพร้อม มันแม่น เฮาก็มองเห็นทางนำมันได้ เห็นหงส์นำมันเด้ ตานี่ออกแสงนี่ บ่แม่นแดงเด้ ออกคือไฟหม้อแบตขาวๆ แยงไป มันเหลียวไปทางใด มันก็เห็นไปนำมันเด้ นั่นแหล้ว บัดมาหาเฮามันย้านจั่งใดบุ เบิ่งกูสิกิ่มตามึงว่ะ มาฮอดน้อยลง น้อยลง ท่อหมานี่ โอ้ย น้อย หมาน้อยๆ แหม หมากระปุกแหม กับแดบกับแดบมาแหม แล้ว ผู้ใดเห็นนั่งว่า ถ้าสู้ย้านสู้เอาของไปนำ เก็บเอาผี เอาไว้แต่ป่นนั่นดอก ก็บ่มีแนวกิน กินแมงผีแล้วดอก บ่ตลกแต่จริงเด้ อย่าว่าล่ะ แต่นี่น้อยนะ หมู่มันยังเห็นเลย เต้นขะดัดขะดัดมันก็ว่าไป เดี๋ยวหลังเอาของไปนำเด้อ ถ้ามึงบ่ได้มา กูสิอ่อมมึงนี่แหละวะ จั่งซั่นแล้ว เอ้า สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อิมาหัง ภะคะวา ปัตตะทาวัง ปัตตะทาวัง ตุมหากัง ตุมหากัง ปริจจชามิ ปริจจชามิ ข้าแต่องค์สมเด็จ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ พระภาคเจ้าผู้เจริญ ข้าพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขอถวายชีวิต ขอถวายชีวิต องค์สมเด็จ แด่องค์สมเด็จ พระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้า ข้าพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระพุทธเจ้า จ้าทุกพระองค์ พระปัจเจกพระพุทธเจ้า ทุกพระองค์ พระปัจเจกพระพุทธเจ้าทุกพระองค์ พระธรรม พระธรรม พระอริยสงฆ์ทั้งหลาย และพระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบสืบกันมา สืบสืบกันมา มีพ่อแม่ครูบาอาจารย์ พ่อแม่ครูบาอาจารย์ องค์หลวงตาบัว ญาณสัมปันโน เป็นที่สุด องค์หลวงตาบัว ญาณสัมปันโน เป็นที่สุด ได้โปรดยกจิต ขอได้โปรดยกจิต ข้าพเจ้าขึ้นสู่ภาวะ ขึ้นสู่ภาวะ พระกรรมฐานทั้งสี่ พระกรรมฐานทั้ง 40 ทัศ พระปีติทั้งห้า พระปีติทั้งห้า วิปัสสนาญาณทั้งเก้า พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ จงมาบังเกิดปรากฏ ในกายทวาร ในกายทวาร ในวจีทวาร ในวจีทวาร ในมโนทวาร ในมโนทวาร ของข้าพระพุทธเจ้า ของข้าพระพุทธเจ้า ณ การบัดเดี๋ยวนี้เถิด ณ การบัดเดี๋ยวนี้